ศักดิ์สิทธิ์คนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วันนี้รุ่ง พรุ่งนี้ร่วง ดวงไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ วันนี้ดัง พรุ่งนี้ดับ กลับเปลี่ยนไป โปรดจำไว้ทุกชีวิตอนิจจัง ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋าตื่นจืนขึ้นมาก็หมุนคลื่นเปิดเครื่องฮับฟังรายก๋านสัพเพเหระ ปกิณกะค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนก่อนแจ้งเน่อ มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ในขณะตี้บางคนนั้นก็ยังหลับใหลอยู่นะ อยู่ในห้วงแห่งความนิทรา ฝันอยู่ ก็ถูกละ เวลาเมาะอี้นะ 3 โมง 4 โมงมันหลับโมน ก็เลยแม่ตื่นมานะ อี่แม่บ่ได้ฟังตุ๊สักกำ มันกิ๋นยานะกะ กั๋นบ่กิ๋นก็นอนบ่หลับอี้นะ เนาะ ก็เป๋นธรรมดา บ่เป๋นหยังนะ พักผ่อนสายต๋านะดีตี้สุดเน่อ ก๋านหลับนี่เป๋นก๋านดี ถ้านอนบ่หลับกระส่ายกระสับก็บ่โมนเนาะ ฉะนั้นวันนี้ก็มาฟังกั๋น เป๋นวันศีลตวยเน่อ เดือนดับนะวันนี้นะ 11 ดับแล้ว พูก 12 จะออกแล้วกะนะ ฉะนั้นบางพ่องก็ตื่นมาแล้ว เกมเน่อเกมโต อาจจะนึ่งข้าวก็กั๋วมันจะเย็นไป มันเจ๊าอยู่ปู๊นน่ะ 4 โมง 5 โมงก็ลุกก็ได้ลงเน่อ หื้อข้าวแก่นน้อยกำเดียวก็สุกอ่ะ เฮาก็เกมสำรับกับข้าว หุงหาอาหาร เกมดอกไม้ ข้าวตอกดอกไม้ ไปวัดไปวากั๋น วันนี้วันพระวันศีล เดือน 11 ดับแล้วเนาะ เอา ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุ ตี้เปิ้นมีบุญต่อโสตประสาท ฮู้เฮาฟังกั๋นเถิงจองเถิงบ้านนะ คลื่นบุญต่างๆ ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริเป๋นมังคละ เป๋นมงคลกั๋นต่อไป พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประการเนาะ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม ตลอดถึงครูบาอาจารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาสืบทอดพระศาสนา ได้อยู่ก้ำจูปู๋จาวรพุทธศาสนา เผยแผ่สัจธรรมกำสอนเนาะ ขององค์พระสัมมาสัมพุทธเจ้า ได้มาเป๋นเนื้อนาบุญหื้อกับศรัทธา ได้มาทำบุญสักการะปู๋จากราบไหว้เน่อ ป้อหลวงแม่หลวงเขาก็เหมือนกั๋นเน่อ ขอหื้อมีนะ สุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ก้ำจูปู๋จา เป๋นร่มโพธิ์ร่มไทรของลูกของหลาน ตุ๊ลุงก็ขออธิษฐานจิตนะ ตั้งอกตั้งใจ๋เนาะ ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ ติดตั่งติดเตงก็ดี ก็ขอเอาวิทยุนี่เป๋นกู่เป๋นกีมฟังน้ำฟังธรรมไปนะลุงเนาะ ลูกหลานต้านเต้าจะออกคุ้มออกโฮ้ออกรถไปนี่ก็มีสติก่อนสตาร์ท ไปกาดไปหลีไปดีมาดีเน่อ นะ ทั้งขาไปและขากลับแน่ ตอนนี้ไปตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ดังต่อไปนี้เน่อ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมง วันนี้ก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมนะ ของวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย องค์ขะโหลงในเมืองฟังกั๋นเต็มตี้ตั้งเพลงมา ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้จำเริญโชติธัมโม โตยตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ้ ปี้น้องฝาง แม่อาย ไชยปราการก็ฟังกั๋นเต็มตี้ ชัดเจนดี ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง สันป่าตอง เจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส โซนใต้สาย แต่ก็ฟังตั้งแต่เพลงมาเหมือนกั๋นนะฮะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสุทธิ์นะ วิสิทธิ์ สมมาตร โดยเมตตาบารมีธรรมอาจารย์ท่านหลวงพ่อพระครูมงคลวิสิทธิ์นะ หลวงพ่อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ กราบขอบคุณในเมตตาธรรมพระครูปลัดอุทัย ตึงสองอุทัยตวยเน่อ แม่แจ่มก็ฟังกั๋นหลงหลายเนาะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมืองปาน อำเภอเมือง จังหวัดลำปางนะ โดยคุณอนุพงษ์ ตาจินะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ และก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารนะ FM 106.50 เมกะเฮิรตซ์เน่อ และก็ FM 92.50 ตวยนะ วิทยุสีคำเรดิโอ นาเหลืองนอกนะ อำเภอเวียงสา จังหวัดน่าน โอ้ ศรัทธา อันนี้เปิ้นฟังตังวิทยุนะ วิทยุออนไลน์ฟังกั๋นได้หลายตี้หลายแห่งหลายตี้หลายตางเนาะ แต่บางพ่องเปิ้นก็ฟังระบบออนไลน์อินเทอร์เน็ต อยู่อินตราเดียเปิ้นก็ฟังได้ ต้องขอขอบคุณเจ้าของสถานีและก็เจ้าหน้าที่ดีเจที่เปิ้นลิงก์สัญญาณนำรายการธรรมะภาคภาษายองนี่ไปถึงจ้องถึงบ้านเนอะ ฟังกั๋นไปนะโลงเนอะ ฟังกั๋นไป วันนี้มาปบมาปะกั๋นก็ตรงกับวันพฤหัสบดีที่ 14 วันนี้ 14 ก็เดือนดับนะ สะดา เดือนดับหุนเนอะ เดือนกันยายน 2566 วันนี้เป๋นวันพระวันศีล ศีลใหญ่ศีลหลวง ตุ๊เจ้าครูบาอาจ๋ารย์จะไปลงอุโบสถฟังสวดปาฏิโมกข์กั๋นต่อไปนะ เอาไปฟังสวดปาฏิโมกข์นี่ ศรัทธาได้ข้อคิดหลายอย่าง เฮาว่าคนเฮาเหมือนกั๋น แต่ในความจ๋ำบ่เหมือนกั๋น เก่งมาต่างกั๋นน่ะ ฟังเปิ้นสวดปาฏิโมกข์นี่นะ ศรัทธาพระหนุ่มตุ๊หนุ่มตุ๊น้อยแต๊ๆ นะ โอ้ เปิ้นสวดนี่โวยเนอะ ศรัทธาเนอะ จะมีตุ๋นทั่วในตุ๋นนึ่ง เวลาผิดก็บอกกั๋นได้ ตุ๋นตี้อยู่บนแต้นน่ะ นี่หลับต๋าว่าไปมอลุบลุๆ เนี่ย โอ้ อันนี้นี่ ทรงปาฏิโมกข์แต๊ๆ ศรัทธา เฮานี่ขนาดกุศลธรรมานี่หิสะสะหลำอยู่นี่ อันเปิ้นนี่ ปุตโต 40 กว่านาทีนะ เปิ้นขนาดเปิ้นผ่อนะ เปิ้นว่าไปลุบลุบๆ อ่ะ อันนี้ก็บุญเปิ้นมาเนาะ ของดีเปิ้นมาแต่ไทย จะหันได้ว่าละอ่อนบางคนเนี่ย 3 ขวบ 4 ขวบนี่ ยามก่อนนะเนาะ ดั้งเดิมก็น้องเฟื่องฟ้า ลูกตา หลานตาบัดน่ะ ตาสมบัติ ตุงไต่พัฒนา โอ้ น้องเปิ้นสวดมนต์เก่งนะ แล้วก็หลายๆ ท่านตวยนะ น้องแก้มบุ๋มเขาเนี่ย อาจ๋ารย์เปิ้นจะเอามาสวดนะ น้องเวียเขาก็เนี่ยหลาย อันนี้เปิ้นบอกว่า เปิ้นของดีเปิ้นมาติดโต ตั้งแต่จาติแล้วปางหลังเปิ้นอาจจะสั่งสมบุญบารมีมาเนี่ยเนาะ ฮู้จักปุ๊บ เปิ้นอย่าง อู้ง่ายๆ อย่างป้อครูอ้วนเนี่ยนะ ป้อครูอ้วนนี่นะ เปิ้นฮู้จื้อตุ๊เจ้าหมดนะ ไผเดินเข้ามาในโขงแก้วอารามตังสาม เปิ้นไปออกงานนะ เขาว่า โอ้ ป้อครูก็เก่งนะ แกฮู้แผวอายุปู้นนะ ฮู้แผววันเกิดของเปิ้นปู้นนะ โอ้ อันนี้ก็เป๋นบุญแต๊ๆ เนาะ เปิ้นสั่งสมมานะ ศรัทธาญาติโยมตังหลาย บางพ่องเปิ้นก็ลืมพ่องนะ คนอื่นนะ แต่ว่าป้อครูเนี่ย โอ้ อันนี้ศีลจ๋ำเปิ้นดีนี่ ฉะนั้นวันนี้ก็ศรัทธาญาติโยมตังหลาย ก็ตั้งอกตั้งใจ๋ ก็ใก้เดือน 12 ปิ้งมาแล้วนะ เดือน 12 จะออกพุกแล้ว ตุ๊ลุงตั้งใจ๋วันนี้ก็เมตตาธรรมอาจารย์ ท่านพระอาจารย์สมเพชร ปัญญาโน เปิ้นอยู่วัดป่าไผ่บ่อทองเนี่ย เปิ้นก็จะเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม บุพเปตพลีเนี่ย งานธรรมเดือน 12 นะ แล้วก็หลายๆ ท่านตวยเน่อ เปิ้นก็จะเป๋นเจ้าภาพร่วมกั๋นเนาะ ฟังเตสน์ฟังธรรม บุพเปตพลี เปิ้นปล่อยเปรตปล่อยผีกั๋นเดือน 12 อีกอะเนาะ ก็ลองฟังผ่อ ก็เดียวกั๋นเน่อ ช่วงตี้สองก่อนนะ ช่วงแรกนี่ก็ตุ๊ลุงก็จะเอานี่มาไหว้กั๋นเน่อ ศรัทธาญาติโยมตังหลายนะ หังตุ๊ลุงว่าไปแล้วมันบ่ปะติดปะต่อนะ ยี่อั้น ก็มันไปต๋ามฉบับตุ๊ลุง ไปต๋ามฉบับ พระอินทร์ลงมาใส่บาตรพระมหากัสสปะเถระเจ้า นี่ คราวหนึ่งนี่พระมหากัสสปะเปิ้นออกจากนิโรธสมาบัตินะ คล้ายๆ กับเปิ้นออกกรรมแม่เนาะ เปิ้นไปเข้าถ้ำ กับเปิ้นบำเพ็ญบารมีธรรม และเปิ้นจะออกจากนิโรธสมาบัติ ออกจากนิโรธ ป๊นตุ๊กข์เลยนะ แล้วเปิ้นก็จะเที่ยวไปบิณฑบาต ไปกุมข้าว เอ๊ะ จะไปโปรดใผดีจา เอ๊ะนะ พวกนางอัปสรบริวารของพระอินทร์ 500 นางเน่อ นางอัปสรนี่เป๋นบริวารของพระอินทร์ สักกะเทวราชอยู่เมืองปุณณสวรรค์น่ะ ก็รีบลงมาขอใส่บาตร แต่พระมหาเถระเจ้าบ่ยอมรับหอ บอกว่าจะไปสงเคราะห์สำหรับคนตี้เปิ้นขัดสนเท่านั้น นี่ ตี้เปิ้นตุ๊กข์ไร้เข็ญใจ๋นะ เปิ้นสงเคราะห์แล้วก็จะดีขึ้นมา เนี่ย ประมาณนั้นน่ะ พวกนางอัปสรก็จึงรีบขึ้นไปกราบทูลพระอินทร์นะ พระอินทร์ตาอยู่เมืองฟ้า บนสวงสวรรค์ พระอินทร์ก็เลยทรงปานางสุชาดากะ เสด็จลงมาจำแลง เป๋นคนแก่คนเฒ่ากำลังทอหูกตำหูกอยู่ในกระท่อม กระต๊อบกระท่อมข้างถนนในกรุงราชคฤห์ พระมหากัสสปะเถระเจ้าก็เข้าใจว่าอันนี้เป๋นคนขัดสนจริงๆ กาอี้นะ จึงได้ไปยืนอยู่ตี้หน้ากระท่อมนะ พระอินทร์ได้ออกมาใส่บาตรว่า พร้อมกับนางสุชาดา แต่ปอตักข้าวใส่บาตรเท่านั้นเอง กลิ่นอาหารก็หอมฟุ้งตลบตลอดถึงกรุงราชคฤห์นะ โอ้ ก็มาหอมไผ่จ้อผักกาดนำเลย มันใจ๋กั๋นเนาะ ก็หอมแต๊หอมว่าไปถึงในกรุงราชคฤห์นะ พระเถระเจ้าก็จึงเล็งญาณดู ผู้นี้เป๋นใผแฮอี้นะ ก็เลยฮู้ว่าอันนี้เป๋นใจ้คนธรรมดา เป๋นพระอินทร์นู่นเนี่ย พระอินทร์อยู่ฟ้า จึงกล่าวแก่พระอินทร์ว่า โอ้ มหาบพิตร ทำไมถึงแย่งสมบัติของคนยากคนจนเหียแล้วอี้นะ เพราะว่าผู้ตี้จะได้ใส่บาตรของอาตมานี่ วันนี้จักไปได้ตำแหน่งเสนาบดีกั๋นเน่อ กั๋นไผใส่บาตรวันนี้นะ จะได้ตำแหน่งเสนาบดีกั๋นนะ หรือว่าจะเป๋นมหาเศรษฐีเป๋นแน่แต๊ พระอินทร์จึง ทำไมถึงมาแย่งเปิ้นอี้นะ พระอินทร์ก็จึงตรัสว่า ผู้ตี้จนกว่าข้าพเจ้านี้ก็บ่มี พระเถระเจ้าจึงว่า พระองค์จนอย่างใด ขนาดเป๋นพระอินทร์อยู่เมืองฟ้าแล้วยังจนอยู่กา นะ พระองค์เป๋นพระราชาแห่งเตวดาในสวงสวรรค์แต๊ๆ พระอินทร์ก็จึงว่า ข้าพเจ้านี้ทำความดีไว้เมื่อพระพุทธเจ้ายังบ่เกิดแล้ว ดู สมัยนั้นแล้วนะ ส่วนเทพบุตรสามองค์คือ จุลทเทพบุตรหนึ่ง มหารัฐเทพบุตรหนึ่ง อเนกวันเทวบุตรหนึ่งนะ ทั้งสามนี่นะ ได้ทำบุญไว้เมื่อพระพุทธเจ้าเกิดแล้ว เขาก็ไปเกิดใกล้พระพุทธเจ้าแล้ว แล้วก็มีฤทธิ์มีเดชมีรัศมียิ่งกว่าข้าพเจ้าหลายเต้า นี่ เวลาเขาปาบริวารออกจากวิมานนะ ไปเที่ยวหลิ้น ข้าพเจ้าก็ต้องหลบนะ ต้องหลบอยู่ในวิมานเนี่ย เพราะหยัง เพราะว่าสู้เดชรัศมีของเขาบ่ได้ จึงอันว่าข้าพเจ้าเนี่ยนะ ยากจนขัดสนกว่าเทพบุตรทั้งหลายนี่นะ พระเถระเจ้าก็จึงว่า ถ้าอย่างนั้นต่อไปนี้อย่าได้หลอกลวงหื้อตานอีกเลย เนี่ย พระอินทร์จึงถามว่า หลอกลวงหื้อตานมีกุศลหรือไม่จ๊ะ พระคุณเจ้า เอ้ยนะ พระเถระก็ตอบว่า ก็มีอยู่นะ พระอินทร์จึงว่า เมื่อว่ามีอย่างนั้นแล้ว การทำบุญทำกุศลเป็นหน้าที่ของข้าพระพุทธเจ้า ของพระพุทธเจ้า พระพุทธเจ้าก็กล่าวว่า แล้วจึงกราบ พระอินทร์ก็เลยกราบทูลถามเนาะ กราบไหว้สา แล้วปานางสุชาดาเดินกระทำประทักษิณสามรอบ แล้วก็เหาะขึ้นไป เนี่ย คาถาเหาะนี่ใครได้นะแกนะ เหาะไปหั้นไปนี่ มันได้เปลืองน้ำมัน น้ำมันแปง แล้วก็เหาะไปสู่ เปล่งวาจานะ สู่อากาศกลางหาว แล้วก็เปล่งวาจา ว่าตานตี้เฮาถวายแก่มหากัสสปะเป๋นตานอย่างเยี่ยมเนอะ อย่างเยี่ยม เมื่อพระพุทธเจ้าทรงได้ยินก็ทรงเล่าหื้อฟัง เล่าหื้อพระภิกษุทั้งหลายฟัง ฟังแล้วก็ตรัสว่าพระอินทร์ได้ลงมาใส่บาตร เพราะหยัง เพราะกลิ่นศีลแห่งเทพบุตร แห่งบุตรของเฮา พระพุทธเจ้าเปิ้นจะจ๋าว่าเป๋นบุตรของเฮา อย่างโมคคัลลานก็เป๋นบุตรของเฮาเอกอะนะ และอันนี้พระมหากัสสปะนี่ก็คือเป๋นบุตรของเฮาเอ้ยนะ พระอินทร์ได้มาใส่บาตรก็เพราะหยัง เพราะกลิ่นศีลของบุตรแห่งเฮาเนี่ยเนอะ จึงตรัสต่อไปว่า กลิ่นกฤษณาก็ดี หรือว่ากลิ่นจันทร์ก็ดี ย่อมเป๋นกลิ่นตี้เล็กน้อย แต่กลิ่นศีลนี่นะ ย่อมเป๋นกลิ่นสูงหอมฟุ้งกระจายขึ้นไปถึงบนสวงสวรรค์ดังนี้ นี่ เรื่องนี้เปิ้นก็จึงหันว่า ผู้ตี้มีศีลเป๋นสำคัญยิ่ง บ่ใจ้ว่ามีแต่ศีลเท่านั้น หมายถึงสมาธิ ปัญญา วิมุตติญาณทัสสนะอีกโตยแน่ แล้วก็จี้หื้อหันว่า ก๋านใส่บาตรนี่เป๋นของสำคัญยิ่งเนอะ ถึงเตวดาก็อยากจะมาใส่บาตรดู จึงควรตี้เฮาตังหลายจะพยายามใส่บาตรหื้อได้ อย่างน้อยใส่เฉพาะในวันเกิดของตนก็ได้ หรือว่าวันสำคัญ 7 วันเนี่ยนะ วันเกิดเฮาวันใดติด ตั้งแต่วันติดไปเป๋นต้น เพราะก๋านใส่บาตรนี่มีอานิสงส์มากมาย นี่ ศรัทธาญาติโยมจบลงไป เนี่ย ศรัทธาญาติโยมเนาะ ก๋านใส่บาตรบางเต๋อบางทีนี่ เปิ้นว่า เปิ้นมาใส่ข้าวบาตร เปิ้นมากุมข้าวม่องม่องนี่นะ มาถึงประตูฮูปเฮือนเฮานี่ บุญมาจูถึงขึ้นได้ เปิ้นว่านะ บุญมาจูถึงประตูฮูปบ้านเฮาเนี่ย เปิ้นก็ว่า ใส่บาตรไป บางคนเอาไหนบ่ได้ไหน เนี่ย ก็เอาข้าวใส่เฮ สามงอกนะ สามตุน ใช้ตังค์ใส่ 20 นะ ก็ได้อยู่ จะได้อยู่ เพราะว่ามันเป๋นแก้วสารพัดนึกอะ เปิ้นอาจจะเอาไปซื้อของกลับมันนี่กะเนาะ อันนี้ก็ก๋านใส่บาตรของพระอินทร์เนอะ พระมหากัสสปะออกจากนิโรธสมาบัตินะ เอาแถมเรื่องหนึ่ง อันนี้จะยาวหน่อยนะ เรื่องเสียงสัตว์นรก ตุสนโส เนี่ย ตุสนโสนี่เป๋นมาอย่างใดก็ครูบาอาจ๋ารย์ก็เล่าหื้อฟังหลายรอบละ ตุ๊ลุงก็เอามาเล่า ถ้าเพราะว่ามันใก้เดือน 12 ปิงเนาะ เดือน 12 จะออกพุกละนะ เรื่องเสียงสัตว์นรกนี่ มีมาว่าครั้งหนึ่งพระเจ้าปเสนทิโกศล ทรงจ้างเลพระนคร ก็คือขี่จ้างเลบเมืองอะ ก็ไปหันภรรยาของคนตุ๊กข์ไร้เข็ญใจ๋ ยืนอยู่ในเบื้องหน้า บนปราสาทเจ็ดชั้น ว่าดู โอ้ นางนี่เป๋นแม่คนตุ๊กข์ก็ดูว่างามแต๊เด้อ นี่นะ ก็เลยทรงหลงฮักว่ะ อย่างยิ่ง ถึงกับคิดจะฆ่าสามีของเปิ้น แล้วเอาหญิงนั้นมาเสียอีหลู พระอันพระเจ้าแผ่นดินนี่นะ เวลาเสด็จกลับถึงวัง จึงหื้อไปตามสามีของแม่ญิงคนนั้นมา แล้วก็มอบหยัง มอบโล่และอาวุธหื้อนะ ตรัสสั่งว่า เจ้าจงไปกับเฮา เจ้าจงอยู่กับเฮานี่นะ บุรุษผู้นั้นนึกว่า นึกฮู้เลยว่า พระราชาคงจะคิดฆ่าเฮา เอาเมียของเฮาไปเป๋นแน่แต๊ เนี่ย เปิ้นฮู้ตอนแล้วเนาะ จักไร้เจ้าไร้เข็ญใจ๋นะ ฮู้แล้วนะ เพราะเมียของเฮานี่สวยงามมากเอ้ยนะ เมื่อกึ๊ดได้อย่างนี้แล้วก็ตั้งใจ๋ทำตั๋วบ่หื้อมีความผิดอย่างใดเลยนะ บ่หื้อมีความผิดพิรุธหยังสักอย่าง เมื่อว่าพระราชาจับความผิดบ่ได้นะ ก็จึงทรงแกล้งใจ๊หื้อไปนำเอาดอกบัว ดอกบัวขาวกับดินแดง ตี้แม่น้ำแห่งหนึ่งเน่อ อันไก๋จากเมืองเถิง 5 โยชน์ โยชน์ไหน 16 กิโลอะ หลวงพ่อ ว่าเจ้าจงกลับมาหื้อตันเวลาตี้เฮาจะอาบน้ำตอนเย็นนี่เน่อ ตอนแลงนี่นะ เอ้ยว่าดู มันไปเต้นเฮ็ดใดเนาะ หลวงเนาะ ถ้ากลับมาบ่ตันนี่ จะลงอาญาตันเน่อ ดู เนี่ย อันนี้เปิ้นใส่อาญาไปละ บุรุษนั้นก็แสนตี้จะกั๋วเนาะ กั๋วอาญา จึงรีบกลับไปบ้านไปจองบอกภรรยา หื้อจัดข้าวไว้นะ เกมห่อข้าวหยังไว้ ข้าวก็ยังบ่สุกเตอนะ จึงหื้อภรรยาเนี่ย เทใส่อันลุงเตียนกระเช้าหั้นนะ เอาใบตองปกปิดไว้ แล้วรีบออกเดินตางไป จนกว่าจะถึงเวลาจะกินข้าว ข้าวก็สุกพอดีเนาะ มันอยู่ในบอกไม้ เปิ้นห่อไว้เนาะ จึงนั่งลุมข้าว แล้วก็กินข้าวใส่ข้าวเจ้าเตียเด้อ นี่นะ ขณะที่กินข้าวนั้นก็ได้หันคนเดินตางไกลมาคนหนึ่ง จึงแบ่งข้าวหื้อเปิ้นกินนะ คนเดินตางไกลก็กินข้าวอิ่มหนำสำราญ กินแล้ว ก็เอาข้าวเนาะ คนทุกข์ไร้เข็ญใจ๋นะ ก็เอาข้าวโปรยลงไปในแม่น้ำ เอาลงในแม่น้ำ เปื้อว่าจะได้หื้อตานแก่ปลาตังหลายตวย นี่ หื้อแก่ปลาตังหลาย แล้วก็ฮ้องประกาศว่า ขอจงหื้อนาคครุฑเตวดาตังหลาย ซึ่งอยู่ในแถบแม่น้ำ จงฟังถ้อยกำของข้าพเจ้าเถิด พระราชาเนี่ยเปิ้นแกล้งจะลงอาญาแก่ข้าพเจ้านะ แก่ข้าพเจ้า แล้วก็ตรัสสั่งหื้อข้าพเจ้าเนี่ย ไปนำเอาดินแดงสีอรุณกับดอกบัวขาว มาจากแม่น้ำโน้นนี่นะ ไปถวายหื้อตันตอนแลงตอนเย็นในวันนี้นะ ถ้าบ่ตันจะลงอาญา ก็จักลงอาญาข้าพเจ้า ข้าพเจ้าก็ได้หื้อตานข้าวแก่คนเดินตางไปแล้วนะ มีอานิสงส์ 1,000 แล้ว นี่ แล้วก็หื้อตานแก่ปลา สัตว์น้อยใหญ่ในแม่น้ำนี้ อานิสงส์ได้แถม 100 ข้าพเจ้าจักยกอานิสงส์เหล่านี้นะ หื้อแก่ผู้ที่นำดินแดงกับดอกบัวขาวมาหื้อแก่ข้าพเจ้า ฮ้องเป่าอย่างอี้ถึงสามครั้งเนอะ สามเตื้อนะ โอ้ ปรากฏว่าพญานาคตนหนึ่งเนอะ ซึ่งอยู่ปุ้น อยู่ในแม่น้ำ อยู่ในบาดาลปุ้นนะ ได้ยินเสียงว่านะ จึงจำแลงแปลงร่างเป๋นคนแก่คนเฒ่า เข้ามาถามว่า เมื่อเช้านี้ลาว่าหยังก่อ เนาะ คนเฒ่าเนาะ จำแลงแปลงร่าง เมื่อแต่เช้านี้ลาเมืองว่าหยังก่อนะ บุรุษนั้นก็จึงตอบว่า โอ้ บอกให้ฟังอีกนี่นะ เป๋นครั้งที่สอง เมื่อว่าถามว่าจักหื้อส่วนบุญแก่เฮาจริงหรือ นี่นะ ก็ตอบว่าแม่ แน่นอนก่า พ่อเฒ่า ถ้าหื้อแต๊แล้วนะ อานิสงส์ตี้หื้อตานแก่คนเดินตาง แก่ปูแก่ปลาเนี่ย หื้อทำเป๋นตานน่ะ อานิสงส์ตึงหมดน่ะ จะยกหื้อหมดอะไอ้น่ะ ก็ถามไปถึงสองเตื้อสามเตื้อ แน่ใจ๋นำล่ะ อี้นะ แน่ใจ๋นะ อุ้ย จะถามกำนะ ตกลงโอเค เอากำหมั้นสัญญาถึงสามเตื้อแล้ว นี่ ก็คนเฒ่านั้นก็ไปเอาดินแดงว่ะ สีอรุณกับดอกบัวขาวเนี่ย จากเมืองนาคมาหื้อแก่บุรุษนั้นเนี่ย ฝ่ายว่าพระราชาดำริว่า ธรรมดานี่มนุษย์นี่ย่อมมีความคิดมากนะ หากเขาได้มาแล้ว เขาก็จะอุบายอย่างใดอย่างหนึ่งแถมนี่นะ สมมุติว่าเปิ้นได้ดินแดงดอกบัวขาวมาแล้ว เขาก็จะดอกออกอุบายแถมอย่างใดอย่างหนึ่ง กิจของเฮาก็จักบ่สำเร็จเด้ออันนะ เอ้ยนะ จึงสั่งหื้อนายประตูเมืองน่ะ ปิดประตูเมืองให้แต่ยามเจ๊ายามวันว่าหั้น ปิดประตูเมืองก่อนเย็นน่ะนะ ก่อนเวลาบุรุษนั้นมาก็บ่ถึงสักคำหั้น เปิ้นปิดประตูเมืองให้ก่อน ในขณะที่ได้ดอกบัวขาวเนี่ยมาเรียบร้อยแล้วนะ พร้อมที่จะเอาไปถวายแล้วนะ ก่อนที่จะอาบน้ำไหมกะ ก่อนที่จะอาบน้ำสรงน้ำ เปิ้นปิดประตูเมืองให้ก่อน เมื่อว่าจายยากไร้เข็ญใจ๋นั้นเข้าประตูเมืองบ่ได้ ก็จึงร้องไห้ ร้องประกาศขึ้นถึงสามครั้งนะ ฮ้องประกาศว่า โอ้ ขอหื้อจง เจ้าบ้านเจ้าเมืองตังหลายโปรดฮับทราบฮู้ไว้เถิด อี้นะ พระราชานี่แกล้งจะลุกอาญาข้าพเจ้าโดยเหตุบ่จ๋ำเป๋นสักน้อย อี้นะ ไปเมาเมเฮาอะ แล้วจะฆ่าเฮาอะ ฆ่าเจ้าเอาของอะ ไอ้เนาะ ว่าแล้วก็เอาดอกบัวขาวนั่นน่ะ กับดินแดงนะ ห้อยไว้ตี้ประตูเมืองว่ะ แล้วก็ไปอาศัยนอนอยู่ในวัด ไปนอนวัดมันก็เว้ย ในคืนนั้นก็ปรากฏว่าเผอิญมีสัตว์นรกสี่ต๋น สัตว์นรกสี่ต๋นซึ่งตกนรกอยู่ 60,000 ปี๋ ตกได้หรือว่าได้ 60,000 ปี๋อะ แล้วก็โผล่ขึ้นมาเถิงปากหม้อนรกนะ แล้วก็อยากจะปรับตุ๊กข์ต่อกั๋นและกั๋นนี่นะ แต่ก็อู้ได้คนละกำว่า ตุสสะ นะโส เพศต๋นนึ่งอู้ว่าตุ เพศต๋นนึ่งอู้ว่าสะ เพศต๋นนึ่งอู้ว่านะ เพศต๋นนึ่งอู้ว่าโสนะ ตุสสะ นะโส เป๋นกำของเพศแต่ละกำเน่อ แล้วก็จุ่มลงไปก้นหม้อแหม นี่ เสียงนั้นก็ดังมาเถิงพระเนตรพระกรรณ พระกรรณกั๋นเนาะ เถิงหูของพระราชา พระราชาก็ทรงตกพระใจ๋พระหฤทัย พระทัยเนาะ กั๋ว มีความกั๋ว ก็เพราะว่าเป๋นเสียงหยังนี่ อันนี้เป๋นเสียงหยังน่ะ นะ ตุสสะ นะโส เนี่ย ถ้าเป๋นเลขก็บ่ใจ้น่ะ เจ๊าขึ้นมาก็เลยไปโปรดเล่าหื้อพวกพราหมณ์ โหรทำนายพยากรณ์ความฝันมาฟัง พราหมณ์ตังหลายก็กราบทูลเสียงนั้นเนี่ย เป๋นเสียงฮ้ายเน่อ จักมีอันตรายแก่ราชสมบัติ แล้วก็พระชนม์ชีพ ต้องแก้ไขเน่อ ไอ้น่ะ พราหมณ์ตังหลายน่ะ ต้องแก้ไขโดยฆ่าคน แล้วก็ฆ่าสัตว์อย่างละ 500 500 500 ปู๋จายันว่าดู โอ้ จะฆ่าคนเถิง 500 สัตว์ติรัจฉานแถม 500 ปู๋จายัน จึงจักป๊นได้ พระราชาก็ทรงหลงเจื้อ สั่งหื้อคนยับเอาคนมา ยับเอาสัตว์มาอย่างนี้ละ 500 500 ไปผูกมัดไว้เปื้อจะฆ่าปู๋จายันเนี่ย โอ้ ปอดีก็พระนางมาริกา นางมาริกาเนี่ยเปิ้นเป๋นคนฉลาด เปิ้นมีปัญญาเนาะ พระนางมาริกาเนี่ยก็ทรงทราบ จึงเข้าไปเฝ้าพระพุทธเจ้า พระพุทธเจ้าจึงตรัสเสียงนั้นนี่บ่ใจ้หื้อโต้ษอันใดแก่พระราชาเน่อ นี่นะ บ่ใจ้มีโต้ษหยังสักอย่างแล มันเป๋นเสียงของสัตว์นรก สัตว์นรกทั้งสี่นั้นต่างหากเน่อ แล้วก็ทรงเล่าเรื่องสัตว์นรกทั้งสี่นั้นหื้อฟังว่า สัตว์นรกทั้งสี่นั้นนะ ได้ไปเป๋นจู๊หั้น ได้ไปเป๋นจู๊ลูกเปิ้นเมียเปิ้นเนี่ยกะ ไปเป๋นจู๊ภรรยาคนอื่นไว้ ตลอดอายุ 20,000 ปี๋ว่า เวลาต๋ายไปจึงได้มาตกในอเวจีนรก อยู่ตลอดหนึ่งพุทธันดรดู จึงขึ้นมาตกโลหกุมภีนรกอีก 60,000 ปี๋ในนรกดู โดยปี๋ในนรก ก็คือจุ่มลงไป อาก๋ารพลิกคว่ำพลิกหงาย นะกะ พลิกคว่ำพลิกหงายก็อย่างนั้นน้ำฮ้อนมาเดือดอะเนาะ มันก็พลิกคว่ำพลิกหงายไปอะกะ เหมือนกับเมล็ดข้าวสารนี่ อยู่ในหม้อข้าวนี่ เปิ้นก่ำลังฮ้อนก่ำลังเดือดนี่ มันก็กว่ามันจะเถิงก้นหม้อนี่ ก้นนรก หรือว่ากิ๋นเวลาอยู่ 30,000 ปี๋ แล้วก็ฟูขึ้นมามากว่าจะเถิงปากหม้อนรกทำดู กิ๋นเวลาแถม 30,000 ปี๋ว่าดู แล้วต่างก็อยากจะปรับตุ๊กข์จะอู้กั๋นต่อกั๋นว่า จึงอู้ขึ้นได้กั๋นคนละกำ คนละกำ คนละกำ คือ ตุสสะ นะโส ทุสสะ นะโส นะ เป๋นคาถาเหมือนกั๋นนะหลวงเน่อ ทุสสะ นะโส นะ แป้ห่อแป้ม่านหมดนะ กึ๊ดไว้เน่อ มีจับพระบาทก็ลองเอาตักเลิดลอเนาะ ทุสสะ นะโส กั๋นผีหลอกนะ เขาเรียกว่าเป๋นคาถาผีโก๋กำหยังวะเนาะ ทุสสะ นะโส มันเป๋นคาถาผีเปรตเน่อ คาถาหม้อนรกนะ สัตว์นรก แล้วจุ่มลงไปว่า อู้กั๋นคนละกำ ทุสสะ นะโส แล้วก็จุ่มลงไปแถม เปิ้นว่าทุนั้นก็ ความหมายนั้นเปิ้นว่าชั่ว คือเปิ้นเขาประพฤติชั่วในเมื่อยามเมื่อจาติก่อนแน่ แล้วก็สะนั้นลอ สะนั้นก็หมายความว่า 60,000 ปี๋อะ ตี้เขาตกหม้อนรกนะ มา 60,000 ปี๋แล้ว นะลอ นะนะ เขาก็หมายความว่าบ่มีเน่อ คือว่าเขาจักบ่มีตี้สุดแห่งตุ๊กข์เป๋นแน่แต๊ โสลอ โสนะก็ เขาก็เปิ้นก็หมายความว่า อันเขาป๊นจากนรก เพราะถ้าเขาป๊นจากนรกแล้วก็จะไปเกิดเป๋นมนุษย์อีก ก็จักจะทำบุญหื้อตานนักๆ ฮักษาศีลฟังธรรมหื้อนักๆ ดังนี้นะ บ่เดี๋ยวนี้มันสลัมบ่แล้ว มันล้ำบ่แล้วนะ แก้ไขบ่ได้ ขอได้ไปเกิดนำจาติหนึ่งค่ะ เกิดเป๋นคนนี่นะ จะทำบุญหื้อนักยิ่งกว่าเก่านี่นะ นะ แล้วเมื่อพระเจ้าปเสนทิโกศล ทรงสดับรับฟังดังนี้แล้วนะ ก็สลดพระหฤทัย สลดพระทัยใหญ่เลยนะ หันว่า ก๋านเป๋นจู้เป๋นเจิงกับภรรยาสามีคนอื่นนี่บาปนักหนาอี้นะ จึงตัดอกตัดใจ๋ ตัดความฮักจากภรรยาบุรุษยากไร้เข็ญใจ๋นั้นหื้อ แล้วก็ทูลขึ้นว่า หม่อมฉันเนี่ยเพิ่งจะฮู้คืนนี้เองนะ กลางคืนเป๋นเวลานานมาก ขณะตี้บุรุษนั้นก็ทูลว่า โอ้ ข้าพเจ้าก็ก่ำลังฮู้นี่ว่าเนี่ย ว่านี่เอง ว่าหนตางนี่มันไก๋หลายโยชน์นะ โยชน์หนึ่งก็ไก๋มากนัก พระพุทธเจ้าจึงตรัสขึ้นมาว่า กลางคืนย่อมปรากฏนานแก่คนบางคน ทางโยชน์หนึ่งก็ย่อมปรากฏยาวแก่คนบางคน เนี่ย ส่วนว่าวัฏสงสารเนี่ยนะ เป๋นของยาวแก่คนโง่ ไม่มีปัญญา ดังนี้ นี่ เปิ้นว่านะ เมื่อบุรุษนั้นได้ฟังแล้วก็สำเร็จเป๋นพระโสดาบัน นี่ พระเจ้าปเสนทิโกศล ก็เลยได้ถวายบังคมลา ตรัสสั่งหื้อป่อยสัตว์ป่อยคนหมดตี้กักกั้นไว้หั้น ตี้เดียวข้าปู๋จายันนะ โอ้ พราหมณ์หมู่นี้นี่จู้ฆ่าคนฆ่าสัตว์ตัวนี้นะ กำได้สดับรับฟังจากพระโอษฐ์ของพระพุทธเจ้านี่ สูเขาต๋ายหมดแล้วเนี่ย ป่อย ป่อย ไอ้นะ คนตังหลายก็ปากั๋นสรรเสริญคุณงามความดีของพระนางมาริกา เป๋นอันมากนักหลาย เนี่ย พระภิกษุตังหลายก็สรรเสริญเหมือนกั๋น พระพุทธเจ้าจึงทรงเล่าเรื่องอดีต พระนางมาริกาได้ช่วยชีวิตของพระราชาถึง 101 ครั้งนะ พระองค์ไว้ในจาติก่อน หื้อแก่ภิกษุตังหลายฟัง นี่ เรื่องนี้ก็จบลงไปเนอะ ศรัทธา จบลงไปเกี่ยวกับตุสนโส โอ้ มึนเหมือนกั๋นเนอะ ยาวเหมือนกั๋นนะลุงเนอะ เนาะ กุกุมะมะไปพองต๋ามแบบฉบับตุ๊ลุงนะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไป เล่าเรื่องตุสนโสแล้ว ก็ได้น้อมนำเอาพระธรรมเทศนามรดกธรรมปื้นเมือง เรื่องบุพเปตพลี มาเทศนาหื้อศรัทธาได้ฟังนะ ตี้เปิ้นป่อยเปรตป่อยผีนะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระอาจารย์สมเพชร ปัญญาโน ปิ่นเกล้าปิ่นกั๋นเนาะ แล้วก็มีรายจื้อบึดจะอ่านเนอะ เดี๋ยวนี้เอาฟังน้ำฟังธรรมก่อน แล้วก็กะเดี๋ยวก็มาอ่านรายจื้อรายนามกั๋นต่อไป เนอะ ฟังธรรมเนอะ ปู่จารย์ไปไหนอะ พระอาจารย์ พระอาจารย์นั่นอ้าย แพะโป่งมาราธนาธรรมกำเหรอ พรหมเลยตนอกแอ่น ปราบต้องแต้นวิมานทอง ธรรมอันใดดีทะลาทะลอง ตามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธรรมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปลงเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะ Atha kho bhagavā rājagahe viharanto veḷuvane nissayā imaṃ dhammadesanaṃ āharitvā bimbisaaraṃ ārambhakadesi. สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้พิจารณา ดังเฮาจักจ๋าบอกเล่า หื้อฮู้เก๊ากองดีว่า หื้อหมั่นอัญจุลีน้อมไหว้เถิงคุณป้อแม่ไท้สองขา กับตังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคน หื้อหมั่นสร้างกุศลไปหา จักเป๋นกตัญญูตา อันผาเสริฐปาหื้อเกิดเจยบาน ดังนิทานแต่เก๊า อันพระพุทธเจ้าหากเตสนา เฮาจักจ๋ากล่าวจี๊หื้อแจ้งถี่ยาวไป จุ่งแป๋งใจ๋ใสจื้นจอย ด้วยติดต๋ามตวยถ้อยต๋ามธรรมบัดนี้แด่เต๊อะ กิระ ดังได้ยินมานี้เล่า ยังมีพระเจ้าต๋นนึ่งองอาจ จื้อว่าต๊าวราชพิมพิสาร ต๊าวมักจะหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย แก่ต้านแก่เจ้าสิ้นใสบ่เศร้า คือเจ้าภิกขุเจ้าและสามเณร ยกยอเกณฑ์น้อมไหว้ตานไปไจ้ๆ บ่ขาดสักวันก็มีแล รัตติยายังมีในคืนนึ่งไส้ อันว่าวันนึ่งต๋นเจ้าองอาจนอนในผาสาทเสวยศรี ยามระวายตรีค่อนรุ่ง ต๊าวก็มากึ๊ดคุงคะนิงหาเถิงญาติกาปี้น้อง อันต๋ายจากห้องเมืองคนนะ ว่าบางพ่องนั้นก็เป๋นมาสร้างกุศลหลายหลาก บางพ่องนั้นก็สร้างบาปไว้มากเหลือหลาย พ่องก็บ่กึ๊ดหมายสอดฮู้ ก็กระตำบาปและบุญอยู่สูนกั๋น เขาเต้าคะนิงหันกึ๊ดกองว่า กระตำบุญไปล้างยังบาปอันกาหยาบฮึกหนา คนฝูงนี้นา ใค่ฮู้ว่ากันเขามูบหมู่ต๋ายไป เขาจักได้ไปเกิดตี้ใดนั้นจา ว่าอั้นแล้วต๊าวต๋นแก้วห่อใจ๋ก็มาสังกาใจ๋หลายหลาก กึ๊ดถี่หากแต๊ก็หากมีสองประก๋าน คือว่ามีสุขเจยบานจื้นจอย กับตุ๊กข์จ่องหอยเคืองขี ต๊าวปุริยศอาจกึ๊ดถ้อยวาดยาวไป ก็ซ้ำสงสัยแถมเล่า เหตุนั้นควรไต่เต้าไปสู่ยังตี้อยู่พระทรงญาณ แล้วก็นมัสก๋านก้มเกล้าขอพระพุทธเจ้าต๋นยศ ได้ผายโผดเทศนาธรรม ต๊าวหอคำกึ๊ดแล้วก็มีใจ๋ผ่องแผ้วยินดี ก็มีหั้นแลนา ปุณาติวาเส กันว่ารอดวันลุนรุ่งเจ๊า พญาเจ้าพิมพิสารก็หื้อตกแต่งดาอาหารและข้าวน้ำ พร้อมตังวัตถุพร่ำปัจจัย แล้วก็ปาบริวารไปมวลหมู่ เสด็จไปสู่เวฬุวันตี้พระทรงธรรมยั้งจอด กันว่าเข้าไปรอดแล้วเล่า ก็ไหว้พระปุทธเจ้าสามหนแล้ว ก็นั่งอยู่ตี้ควรต๋นแตนอาสน์ ตังตี้ท้าวตนราชก็ปุจฉาถามว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าข้านี้เล่าก็มีความสลั้งสังกาว่าหมู่วงศาปี้น้องอันต๋ายจากห้องเมืองคนนะ พ่องก็มีพญาต๋นมากเต้ายังเป๋นยังนักปราชญ์เจ้าจบถ่อง ฮู้ยังกองวิเศษยามอยู่ห้องเขตเมืองคนนะ ได้สร้างกุศลบ่ขาดบ่ประมาทลาสา กั๋นมรณาคลาพรากต๋ายเสียจากเมืองคนก็ได้เอาต๋นไปเกิดตี้ห้องฟ้าเลิศเกษมศรี พ่องนั้นก็กระตำบ่ดีหยาบจ๊า กั๋นเขาพรากหน้าวามวายบาปกรรมตังหลายสร้างไว้จักปาหื้อไปตกตอดเคืองขี ได้เกิดเป๋นผีเป๋นเปรตทุกขเวทเวทนา จักกระตำสันใดจานั้นเล่า หื้อหมู่เขาเจ้านั้นโสดได้ป๊นจากตุ๊กข์โต้ษอบาย ขอพระมุนีนายต๋นประเสริฐได้บังเกิดคุณา ได้ไขกิริยากล่าวอุเตสนาหื้อผู้ข้าฮู้ต๋ามมีแด่เต๊อะ ภะคะวา อันว่าพระปุทธเจ้าต๋นเลิศแล้วก็ไขขะอุบแก้วเตสนาว่า ดูรามหาราชาเจ้า ต๋นเป๋นเก๊าว่าแก่เจ้าเมืองกำ อันเต้าบุญเรืองยอดซอยมากล่าวถ้อยจาถาม ก็หากเป๋นกองงามผาเสริฐ จักเป๋นประโยชน์เกิดหลวงหลายแก่คนตังหลายมวลหมู่อันค้างอยู่สงสาร เปื้อหื้อเขาฮู้ยังกิจจาการหลายแล ยังฮู้ยังกุณป้อแม่วงศากับตังญาติกาปี้น้องอันเกี่ยวข้องกับต๋นมา ดูรามหาราชาเจ้า อันว่าคนหนุ่มเฒ่าญิงจาย กั๋นว่าเขาจุติต๋ายมวยม้างก็จักได้ไปอยู่สร้างเสวยกรรม อันต๋นได้กระตำล่วงแล้วมา ย้อนว่าเจตนาเป๋นเหตุ ดังพระพุทธเจ้าหากเตสนาว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดังนี้ ว่าดูราภิกขุเจ้าตังหลายเอ๋ย หนุ่มเฒ่า อันว่าบาปบุญนั้นเล่าอันใด ย่อมสำเร็จแล้วด้วยใจ๋เป๋นเหตุ จักหาหื้อไปสู่เขตสถาน กั๋นว่าสร้างบาปหานั้นโสด ก็จักได้ไปเสวยโต้ษเคืองขี กั๋นสร้างกรรมดีนั้นเล่า ก็จักได้เตี้ยงเต้าเจยบานสุขสำราญบ่ขาดอยู่ในผาสาทตาวติงสา ดูรามหาราชาเจ้า อันว่าคนหนุ่มเฒ่าญิงจาย กั๋นว่าวำวายลาพรากต๋ายเสียจากเมืองคนนะ ได้เอาว่าต๋นเป๋นเปรตเสวยตุ๊กข์อยู่ในเขตอบาย ใค่หื้อเขาตังหลายได้ป๊นจากตางตุ๊กข์ยากเคืองขี ก็หื้อมีศรัทธามีเป๋นเก๊า มีใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย แล้วหลั่งน้ำหยาดไปตกตอด อุทิศบุญไปรอดไปหา ยังสองข้าป้อแม่ตังเฒ่าแก่ตานาย ตังญาติกาหลายปี้น้อง อันต๋ายจากห้องเมืองคน กั๋นว่าเขาได้เอาต๋นไปไหม้ตกตี้ในลุ่มใต้อบาย หื้อเขาตังหลายมวลหมู่ป๊นจากตี้อยู่เคืองขี ได้เสวยศรีจั๊นฟ้าคงเขตลาเมืองสวรรค์นั้นแลนา ดูรามหาราชเจ้า อันว่าฝูงเปรตนั้นเล่าอยู่ในนรก กั๋นว่าตกรอดมาเถิงเดือน 12 กาละเถิงถองมาไขว้จ่ายมภิบาล ก็ใฝ่คุณนาได้อนุญาปงวางป่อย หื้อสัตว์ใหญ่น้อยนรกอันนามาตกตุ๊กข์ได้ยาก หื้อเขาได้ออกจากอบาย ได้ไปเยี่ยมก๋ายปี้น้องอันอยู่ในแห่งห้องเมืองคนนา เผื่อจักได้ฮับเอากุศลผลบุญตาน อันว่าบุญสารผายแผ่ อันป้อแม่และญาติกาได้ตานหารอไว้ถ้า บ่หื้อเขาได้ตกถอยจาอบาย กั๋นว่าเปรตตังหลายหนุ่มเฒ่า มารอดแล้วเล่าเมืองคน เขาก็เล่ร่อนบ่จ๊าสะรีบสะพรนาไปหา ยังหมู่วงศาปี้น้องอันอยู่ในแห่งห้องเมืองคนนา เปื้อหวังฮับเอากุศลผละตานหื้อได้ป๊นจากตางผ่านอ่าวไหม้ตี้ลุ่มใต้อบาย เปรตตังหลายลางพ่องก็แล่นไปต๋ามจ้องมัคคา เปรตอันเป๋นปิตามารดานั้นเล่าก็แล่นไปหาลูกเต้าญิงจาย เปรตอันเป๋นปู่ย่าตายายมวลหมู่ก็แล่นไปสู่ลูกหลาน ยังลูกหลานสายวงศ์วานปู่ป้าตังหมู่น้าป้าอาวอา พ่องก็แล่นไปหาคากูลต๋น แล่นหากั๋นสะสนปนาเป๋นหมู่พับไขว่กู่แห่งห้อง เปรตผู้น้องก็แล่นไปหาผู้ปี้พับตุ๊กตี้สถาน เปรตผู้เป๋นหลานก็แล่นไปหาตายาย อันว่าเปรตผู้เป๋นปี้ก็แล่นผาผายไปหาน้อง เปรตพับไขว่ห้องอาณา ส่วนอันว่าเปรตผู้เป๋นสามีกานั้นเล่า ก็แล่นไปหาเมียเก่าของต๋น ส่วนว่าเปรตภริยาก็แล่นเวียนวนไต่เต้า เซาะหาผัวเก่าไปมา เซาะต๋ามมัคคาไปไขว่ต๋ามน้ำใหญ่วังธาร ต๋ามสุสานป่าจ๊า ต๋ามน้ำต๋านาตี้พับกุฏิโรงโบสถ์ ก็เปื้อประโยชน์แห่งต๋น หวังจักได้ฮับกุศลบุญตานหื้อได้ป๊นจากตางผานอันนาเป๋นเปรตทะลงทุกขเวทอยู่ในอบาย บางพ่องก็สำแดงก๋ายไปบอกว่าเป๋นอสุรก๋ายหลอกไปไขว่เปื้อคน หันใส่ได้ฮู้ว่าต๋นได้มาสู่เมืองคน ขอกระตำบุญกุศลมาหา ส่วนว่าญาติกาลางพ่อง ก็กึ๊ดส่องเถิงกุณฮู้ยังกระตำบุญไว้ถ้า เปรตถ้วนหน้าตังหลาย กั๋นว่าฮับส่วนบุญแล้วก็กลับก๋าย ไปเกิดเป๋นเตวบุตรเตวดาต๋นประเสริฐ อยู่ในสวรรค์แลนา ส่วนอันว่าเปรตตี้หาวงศาปี้น้องบ่ได้บ่กึ๊ดนา ส่วนอันว่าเปรตวงศาหาปี้น้องบ่กึ๊ดข้องเถิงต๋น บ่ได้สร้างกุศลไว้ถ้า ก็หกแล่นล่าไปมา ไปมาแล้วก็กระตำสัญญาหื้อได้ฮู้ พ่องก็ไปสู่ครูบาอาจ๋ารย์ ตี้ถือกรรมก๋านเคร่งครัด อันอยู่ต๋ามวัดและอาราม แล้วก็ไขบอกต๋ามอันมี อันต๋นได้ฮับเคืองขีลำบาก อดกั้นอยากอาหาร ขอบอกหื้อหมู่ลูกหลานเจื้อเผ่าวงศ์วาน หื้อมีใจ๋ใฝ่เอื้อคุณนา กระตำบุญมาหาพ่องเต๊อะ ส่วนว่าเปรตตังหลายลางพ่องอันเซาะหาปี้น้องแห่งต๋น เซาะไปกู้หนแห่งห้องเขต กั๋นว่าปะใส่เปรตเหมือนกั๋น เขาก็เอิ้นถามกั๋นเนืองนัน ถามถี่ว่าดูรา น้องปี้เหยมวลหมู่ต้าน ยังได้มาสู่เมืองคน ต้านได้ฮับผละผลส่วนตาน อันวงศ์วานปี้น้องกระตำบุญมา หื้อพ่องกั๋นจาลือจา เปรตบางพ่องก็จ๋าบอกจี้ว่า ตูข้านี้ก็ได้ฮับแล้วว่าอั้น ลางพ่องนั้นก็ตอบว่า ตูข้ายังบ่ได้เล่า ตูข้านี้เล่ายังบ่ได้ฮับเอาขันข้าวได้สักขันเดียวเลย เตื้อแล ต้านเหย ตี้นั้นหมู่เปรตตังหลาย อันบ่ได้ฮับส่วนบุญผละตาน เขาก็มีใจ๋ผานอ่าวไหม้ร้องร่ำไห้ไปมา มีน้ำต๋าอาบย้อยลิลำถ้อยกำไป ว่าจักเยียะสันใดนี้เล่า หื้อปี้น้องเผ่าวงศา มีใจ๋คุณนาเผื่อแผ่กระตำบุญ มาหาหื้อแก่ตั๋วเฮา เปื้อบรรเตาตุ๊กข์ยากตั้งแต่ออกมาจากนรก ก็ดาจักตกเสี้ยงเขต จักได้ไปทรงตุ๊กขเวทนา เวรกรรมสั่งจาสร้างไว้ หื้อกูนี้ไท้ตุ๊กข์ยาก กรรมวิบากสั่งมากั้งบังบ่หื้อหันยังปี้น้อง ลวดได้ตุ๊กข์โศกต้องเคืองกา บัดนี้นาตั๋วเฮานี้ก็มาตุ๊กข์เสี้ยงตี้ถนัดใจ๋ จักหาเปิ้งใผก็บ่ได้ เหตุว่าบ่ได้สร้างบุญกุศลไว้กับต๋น บ่ได้สร้างกุศลสังไว้สักหยาด บ่ได้ใส่บาตรหยอดตานะ ศีลเจียงคานห้าแปดก็บ่ได้กดแขวดรักษา ก็มีเข้าของนานาป้อยท่านนี้ไว้ก็บ่เอากิ๋นใจ๊และเตตาน กั๋นว่าอนิจจก๋านคลาพรากต๋ายเสียจากเมืองคน ก็ได้เอาต๋นมาเกิดตี้นรกเดือดอบาย หมู่ญาติกาวงศาตังหลายปี้น้องก็บ่กึ๊ดจ้อง บ่กึ๊ดนาข้องเถิงต๋น บ่กึ๊ดสร้างกุศลผายแผ่อุทิศแผ่มาหื้อเฮาลา เมื่อเฮามรณาม้วยมาง ต๋ายจากโลกกว้างเป๋นปี๋ เข้าของมีละไว้หื้อเขาได้สืบแตนมา เขาซ้ำมาเป๋นคนปาละใบ้บอด ปอบ่กึ๊ดรอดเถิงลาวจักจูโนน จักกระตำบุญมาหาโอยนอ ตั๋วเฮานี้นาหนอ สังมาตุ๊กยากตกตี้ลำบากเหลือใจ๋ จักเยียะสันใดนั้นโสดหื้อได้ป๊นจากโต้ษบาปกรรมอันได้กระตำไว้ก่อนนั้นจา ส่วนว่าเปรตอันเป๋นสามีกาและภริยาเขาก็มาจ๋าจ่มซามหลายอัน ว่าเฮานี้อยู่ร่วมกั๋น แต่ก่อนยามเมื่ออยู่บ่อนเมืองคน กั๋นว่าเฮาได้เอาต๋นต๋ายจาก ได้อัตตา ได้มาตุ๊กตกตุ๊กได้ยากเคืองกา พ่องนั้นนาก็ยังฮู้กึ๊ดเติงหา มีใจ๋ใฝ่เอื้ออาลัย ได้กระตำบุญไปบ่ขาด หลั่งน้ำหยาดหมายตานไปหา พ่องนั้นนาบ่กึ๊ดใฝ่ บ่กึ๊ดใจ๋ใฝ่ ได้มาใหม่ป้อยลืมเก่า บ่เกยกึ๊ดเล่าถามหา อันนี้อันตี้เกยอยู่ร่วมกั๋นมาแต่ก่อน เขาปอบ่ห่อนจักฮู้กึ๊ดเถิงบุญกุณอยู่เดิมที เป๋นคนกาลีบาปถ่อย บ่ฮู้กึ๊ดถ่อย พิจารณาหาผญาปัญญาบ่ได้ ย้อนว่าตัณหาใหญ่บังอำ พ่องนั้นก็ยังมีกำกึ๊ดรอด กระตำบุญสอดไปหา ต๋ามกาละเวลามาไขว่ รอดปี๋ใหม่ละตี้เดือนไหน มีละเตื้อ พ่องก็มีใจ๋ใฝ่เอื้อ จุวันวัน แม้นว่าได้ใหม่มาแล้ว ก็ยังฝันเถิงบ่ขาด ฮู้จักโอกาสถามหา ฮู้เจียรจ๋ากับลูกเต้า ว่าหื้อสูหมั่นตานขันข้าวไปหา ยังสองขาป้อแม่สูเต๊อะเน่อว่าอั้น ส่วนอันว่าเปรตอันสอดแสวงหา ยังส่วนบุญกุศลตานนั้นกั๋นหาบ่ได้ ก็ปากั๋นฮ้องไห้จ๋าจ่มซามจ๋าว่าโอยหนอ กรรมสังจ๋ามากั้งบังไว้ บ่หื้อกูนี้ได้ฮับเอาส่วนบุญตาน บ่หื้อได้ปบปะวงศ์วานปี้น้อง บาปสังจ๋าจ่องก้องปาหวั่น บัดนี้นาก็จักได้เถิงก๋ำหนดก๋านมาไขว่ ก็จักได้ไปสู่ยังตี้นรกนากำใหม่ ก็ยังตี้อยู่นรกตี้ดังเก่าเมินแต๊เล่า ร้อยจาติ ย้อนกรรมวิบากหากปามา เปรตนานามวลหมู่ อันตี้ได้ไปสู่เมืองคน เปื้อรอฮับส่วนบุญกุศลบุญตาน กั๋นว่าบ่ได้ฮับก็มาจ๋าจ่มซามหื้อลูกหลานตังหลาย ด้วยปริยายหลายหลากว่า สูนี้หากปาลา สังมาบ่กระตำบุญมาหาเฮา พ่องสังบ่กึ๊ดส่องเถิงต๋น ว่ายามเมื่ออยู่เป๋นคนแต่ก่อน ได้เป๋นผัวเมียซ้อนจอมกั๋น เป๋นเผ่าพันธุ์ปี้น้อง ได้เกิดร่วมต๊องกั๋นมา บัดนี้นาเฮาลานี้ก็ได้มาตุ๊กข์เสี้ยงตี้เหลือใจ๋ จักหาเปิ้งใผก็บ่ได้ มีลูกหลายไว้ได้ดาย เขาป้อยบ่คงควายกึ๊ดสอด บ่กระตำบุญรอดมาหาเฮาลา เปรตนานามวลหมู่ ต่างก็มาจ่มซ้ำอยู่เนืองนัน ว่าปี๋ไหนจ่ายมภิบาลก็มาปงปันอนุญาต ก็ได้โอกาสมาสู่ยังตี้อยู่จุมปู ต๋ามกาละฤดูเดือน 12 ต๋ามตำนองแบบเบาสืบแต่เก๊าเมินมานั้นแหละนา มนุสสาอันว่าคนญิงจายลางพ่องนั้นก็มีใจ๋สอดดันเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย อุทิศบุญไปหาเปรตอันใด หื้อได้ป๊นจากเขตอบาย ส่วนอันว่าเปรตตังหลายนั้นเล่า ตี้ว่ากั๋นว่าห้าปี้น้องเผ่าวงศา กระตำบุญมาหาก็ป๊นจากอันเป๋นเปรต ก็ได้กลับก๋ายเปศก๋ายาเป๋นเตวบุตรเตวดาบ่จ๊า อยู่ต๋ามแหล่งหล้าเมืองคน ส่วนอันว่าเตวบุตรเตวดามวลหมู่ตี้ได้อยู่เมืองบน กั๋นว่าฮู้ว่าปี้น้องต๋นอันนาป๊นจากเปรตป๊นจากเขตเคืองกา ก็ปากั๋นมาบ่จ๊า มาสู่ยังโลกหล้าเมืองคน เปื้อฮับเอายังต๋นปี้น้องไปสู่แห่งห้องเมืองสวรรค์ ก็มีวันนั้นแหละนา ส่วนอันว่าเปรตลางพ่องนั้นนา กั๋นว่าปี้น้องวงศา บ่กระตำบุญมาหานั้นเล่า ก็มีใจ๋โศกเศร้าหมองผาน เมื่อเถิงก๋ำหนดก๋านมาไคว่ ก็จักได้ปิ๊กปอกเต๊าไปสู่ตี้เก่าอเวจี จ่ายมภิบาลก็จักบุบตี๋บ่ขาด เอาเจื้อกเหล็กมามัดคาดจ่องก๊อง ลากไปสู่ห้องนรก หื้อได้ทะลงตุ๊กตกในตี้เก่า ก็เขาก็มีใจ๋โศกเศร้าโศกา ก็มาลิล้ำจ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋านว่า โอยหนอ เฮานี้นาหนอ สังมาตกผ่านตุ๊กข์ยาก เป๋นแต่กรรมวิบากสังจา อันได้กระตำมาแต่ก่อน ยามเมื่ออยู่บ่อนเมืองคนนะ บ่ได้สร้างกุศลสังสักหยาด เต้าว่าได้มัวแต่ประมาทลาสา หาผญาปัญญาบ่ได้ ลิล้ำลอมเข้าของไว้หลายแหล่ ก็บ่ได้แผ่บุญนะ ก็บ่ได้แผ่เตตาน เต้าอ่วงไว้หื้อลูกหื้อหลานใหญ่น้อย บ่ใฝ่ฮอยตางศีล เมาแต่หากิ๋นเลี้ยงต๊อง เต้ากึ๊ดกิ่งข้องในใจ๋ ว่ากั๋นอายุขัยแก่เฒ่า ก้อยจักเข้าอาราม ถือศีลงาม ถือศีลงามกุณใหญ่ นบน้อมไหว้ฟังธรรม ป้อยบ่สมกำใฝ่อ้าง ก็ได้มวยม้างต๋ายเป๋นผี ต๋ายละหนีเสียก่อน เลยบ่ได้ผ่อนยาวไป เข้าของได้น้อยมาก มากน้อยก็ละป่อยเป๋นสถาน หื้อลูกหลานหนุ่มเฒ่าเป๋นเจ้าแตนไป บาปกรรมใดได้สร้างก็ห่างล้างหายหน ก็จักจ่องตนไปสู่เขต ได้เกิดเป๋นผีเป๋นเปรต เสวยตุ๊กขีไม่เอา จุมลูกหลานเหลนหลาน ก็ตังวงศ์วานปี้น้อง ป้อยบ่มีใจ๋ห่วงข้องอาลัย บ่มีใจ๋ใสใฝ่เอื้อ กระตำบุญเผื่อมาหา เปรตนานามวลหมู่อันมาสู่เมืองคน กันว่าบ่ได้ฮับยังกุศลผลตาน เขาก็มีใจ๋ผานอ่าวไม้ ร้องร่ำไห้ไปมา ปากั๋นจ๋าแจ้งด่าว่าแต่นี้นาไปหน้านั้นเล่า หื้อหมู่สูเจ้าตังหลายได้ฉิบหายมวยม้าง แม้นจักปลูกสร้างกสิกรรม ได้กระตำอย่างไร่นากือหญ้า ก็อย่าได้เงยงอก หื้อหิขึ้นศอกลงวา แม้นจักเป๋นวณิจจาป้อก๊า ก็นั่งอยู่ท่าดาขาย ก็หื้อฉิบหายวายวอด หื้อทะมอดไปไจ้ๆ กันว่าซื้อไว้เป๋นต่างจ้าง ก็อย่าได้หล่อค้างอันใด แม้นจักไปเป๋นราชก๋าน ได้ฮับราชก๋าน ก็หื้อตกผานต่ำจ๊า มีเคราะห์ตั๋วกาเบียนขวี อุบัติมีจ่องห้อย จ่องกอง หื้อเป๋นเปียตี้ต้องกับต๋น ได้กังวลไหม้หมาด บ่เว้นขาดยามวัน หื้อได้หันตันกับต๋า ป๊นหน้าปันได้มรณา ม้วยมอด ไปตกตอดอเวจี นานแสนปี๋อย่าได้ป๊น หื้อตุ๊กข์ลำล้นกว่าตู๋ข้าตังหลาย แด่เต๊อะ ปันดั่งเตวบุตรเตวดาฝูง อันเป๋นวงศาปี้น้อง อันอยู่ในแห่งห้องเมืองสวรรค์ ก็ปากั๋นบ่จ๊า ปาเอาวิมาน คำจากั๋นฟ้าลงมาสู่ตี้อยู่ลุ่มเมืองมนุษย์สา เปื้อฮับเอาเตวบุตรเตวดาหนุ่มเฒ่า กันว่ามาฮอดแล้วเล่าก็เซาะหากั๋นปากั๋น กันบ่หันปี้น้องก็มีใจ๋โศกซองหมองผาน ก็นำเอาวิมานอันเป่ากลับคืนสู่เล้าเก่าตี้เมืองบน มีใจ๋กังวลกึ๊ดส่องว่ากั๋ว หมู่ปี้น้องกลับไปสู่ยังตี้อยู่อเวจีนานแสนปี๋บ่ได้ออกนั้นแลนา มหาราชาเจ้า กันว่าปี้น้องเผ่าวงศาได้ตกเคืองกาเป๋นผีเป๋นเปรต ใค่หื้อเขาได้ป๊นจากเขตตางผาน จุ่งปากั๋นหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย อุทิศบุญไปรอด หื้อเขาได้ป๊นจากตางตุ๊กข์ยาก ได้เสวยสุขบนจั๊นฟ้าโขง เขตรามเมืองสวรรค์นั้นก็มีแล พญาปิมพิสารกันว่าได้ยิน พระทรงญาณเตสนาเตสน์ยังธรรมกัณฑ์วิเศษดวงนี้แล้ว ก็มีใจ๋ผ่องแผ้วยินดี แล้วก็อัญจุลีก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ปุณณทิวเส กันรอดวันลุนรุ่ง เจ้าพญาเจ้าหอคำก็ไขกำโอกาสหื้ออำมาตย์ตางต๋า เป่าปัจจนาราษฎร์มวลหมู่ หื้อได้พร้อมกั๋นอยู่กองดีว่า หื้อปากั๋นเว้นหนีจากบาปอันกายหยาบจุประก๋าน ปากั๋นหื้อตานอย่าขาด มีศีลสะอาดฮักษาแล้ว อุทิศบุญไปหาปี้น้องอันต๋ายจากห้องเมืองคน พ่องก็ได้เอาต๋นไปเกิดตี้นรกเดือดอบาย ได้เป๋นผีเป๋นเปรต ได้ฮับทุกขเวทนา หื้อมีกตัญญูต๋าเผื่อแผ่ เถิงป้อแม่ญาติกา หื้อเขานั้นนาได้ป๊นจากตางตุ๊กข์ยากอเวจี ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวัณณนาวิเศษ จ๋าห้องเหตุธรรมเปตพลี ก็บังคมสมเร็จเสด็จ เอาแล้ว ศรัทธาญาติโยมตังหลาย ธรรมมันยาวนะ อันนี้ฉบับยาว มันมีสองฉบับเน่อ ฉบับสั้นกับฉบับยาวเนาะ โอ้ กึ่งชั่วโมงปายเน่อ ศรัทธาธรรมผูกนี้นะ โดยบ่ตัดตอนเน่อ จบไปแล้วก็จะปั๋นปอนเน่อ ศรัทธาเน่อ หมายมีเจ้าสมณะศรัทธา และมหามูลศรัทธา ตึงไปในไปนอกไปในหมายมี เมตตาบารมีธรรมอาจารย์ท่านพระอาจารย์สมเพชร ปัญญาโน เปิ้นก็เป๋นพระนักเตศน์เหมือนกั๋น เป๋นรองเจ้าอาวาส แล้วก็เป๋นผู้ตี้ดูแลครูบาตวยเนาะ วัดป่าไผ่บ่อทองเน่อ วันนั้นก็ไปร่วมงานธรรมสัญจรตี้วัดป่าไผ่บ่อทอง เปิ้นถวายก๋านต้อนฮับจะดี แล้วก็เปิ้นก็ฝากซองมาทำบุญ เป๋นก๋านเตศน์เนาะตุ๊ลุงเอ้ยนะ ขอขอบคุณเน่อ แล้วก็มีศรัทธาตวยเนาะ แล้วก็มีอันนี้ป้อเลี้ยงณรงค์ตวยเน่อ กิตติวงศ์ ว่าทำบุญสุดวัสสา ทำบุญหาญาติกาวงศานะ อันนี้เปิ้นหมายมีนายนำศิล ป์ นางสายหยุด นางสาวสริญญา ธราชากุลวัฒนากั๋นเนาะ ทำบุญตานไปหานายประสิทธิ์ ธราราช สกุลวัฒนานะ โอ้ นามสกุลเปิ้นอ่านยากหน่อยเนาะ ก็ทำบุญไปหาเทวบุตรเทวดาตวย โอ้ อันนี้เปิ้นจะตานเดือน 12 บ่กั๋นเนี่ย เพราะว่าเดือน 12 นะ นายนำศิลป์นี่ก็หลายซองนะ แล้วก็ค่อยประกาศกำเนาะ เพราะว่าเดือน 12 วันนี้นะ เปิ้นจะเอาไว้ติดเดือน 12 เนาะ ตุ๊เอ้ยนะ พูดก่อน แล้วก็มีป้อวิโรจน์ แม่อำนวย ไทยยันโต บ้านแม่โป่ง ตำบลแม่โป่ง หมู่ตี้ 5 อำเภอดอยสะเก็ดเน่อ ร่วมทำบุญ อันนี้บำรุงสถานีเนาะ ขอบคุณเน่อ แล้วก็มีป้อวิโรจน์ แม่อำนวย ไทยยันโต บ้านแม่โป่ง หมู่ตี้ 5 ตำบลแม่โป่ง อำเภอดอยสะเก็ดเนี่ย ปัจจัยร่วมทำบุญก้าน้ำก้าไฟวัดพระธาตุดอยน้อยแถมหนึ่งซองเนี่ย แล้วก็ป้อวิโรจน์ แม่อำนวย ไทยยันโต บ้านแม่โป่งนี่ก็ร่วมทำบุญก้าน้ำก้าไฟ โอ้ อันนี้ปากตางเจริญเนี่ย แล้วก็อันนี้แม่แสงจันทร์ สมรูป เปิ้นทำบุญกับนางสาวภัทรวดี สุดาคำ น้องการ เปิ้นทำบุญตานธรรมไปหาป้อทา แม่นาค สมรูป ป้ออินสม เจริญทรัพย์ นางจันยา สุดาคำ ตานไปหาเตวบุตรเตวดาเจ้ากรรมนายเวรโตย บ้านป่าคา ดอยสะเก็ดเน่อ แถมหนึ่งซอง แล้วก็มีแม่แสงจันทร์ สมรูป นางสาวภัทรวดี สุดาคำ เปิ้นก็ก้าน้ำก้าไฟเน่อ จากบ้านป่าคา ดอยสะเก็ด แถมหนึ่งซอง แล้วก็มีแม่บุญศรีเน่อ ธุระเสร็จ เสร็จธุระหรือยัง เนี่ย เสร็จธุระแล้วเนาะ แม่บุญศรี ธุระเสร็จ จากป่าคา ดอยสะเก็ดตวยเน่อ แถมหนึ่งซองเนาะ อันนี้ก็แม่แสงจันทร์ สมรูป อันนี้เปิ้นว่าจะตานเดือน 12 ก็ค่อยอ่านเนาะ ค่อยอ่านกับนายนำศิลป์ปู้นเดือน 12 ว่า เอาผัดหน้าปู้นจ๊ะ จะได้จ๊ะ ศุกร์หน้าจ๊ะ แม่พันธาวรรณะ ป่าไม้แดง บ้านฮอม ปู้นฮอมบุญเน่อ อันนี้ก็ทำบุญหนึ่งซอง แม่อุ้ยนางอ่อน ธุระเสร็จ ตวยเน่อ แม่อุ้ยนางอ่อน ธุระเสร็จ บ้านแม่โป่ง ทำบุญแถมหนึ่งซอง แม่แสงจันทร์ ทำใจ นี่บ้านแม่โป่งเน่อ ทำบุญแถมหนึ่งซอง แม่ฟองคำ ติ๊บแก้ว อันนี้แม่ฟองคำเน่อ บ้านป่าไผ่บ่อทอง หมู่ 10 ร่วมทำบุญตวยเน่อ แถมหนึ่งซอง โต้ วันนั้นเปิ้นเอาอาหารเพลมาร่วม วันนั้นเปิ้นมาตานตุงเหล็กตุงตองโด ตี้วัดปากตางเจริญ แล้วก็ร่วมทำบุญก้าน้ำก้าไฟตุ๊ลุงตวยแถมหนึ่งซองนะ แล้วอันนี้แม่ลัดดา เวชศักดิ์ บ้านต้าจ๋ำปีเน่อ ต้าจ๋ำปี วันนั้นไปจ้วยงานตี้วัดต้าจ๋ำปี เปิ้นฮอมบุญมาเนาะ ก้าน้ำก้าไฟ แล้วก็มีพ่อประสิทธิ์ แม่เรนู ชัยวงศ์ พร้อมครอบครัวทำบุญบ้านร่องดอนใจเนอะ ตำบลป่าบง อำเภอสารภี จังหวัดเชียงใหม่นะ แถมหนึ่งซองก็ขอบคุณเนอะ อันนี้ก็เป๋นรายจื่อรายนามศรัทธาตี้ร่วมทำบุญ เป๋นก้าน้ำก้าไฟพ่อง ก้าอินเทอร์เน็ตตุ๊ลุงพ่องนะ กั๋นเตศน์กั๋นธรรมพ่องกั๋นเนาะนะ เอาปอนตึงหลวงตึงหลายกั๋นเนอะศรัทธาเนอะ โอ้ วันนี้กิ๋นเวลาเมิน เพราะว่าธรรมมันยาวเนาะ อันเนอะ ไหว้สาบารมีธรรมอาจารย์ท่านพระครูสมเพชรเนอะ เอาปอนรวมกั๋น สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ขอบคุณหลายๆ เนอะ ตุ๊ลุงก็ขอประกาศข่าวสารงานบุญหื้อครูบาอาจารย์กั๋นเนอะ ศรัทธาญาติโยมตังหลาย ในวันตี้ 24 ถึง 29 กันยายนเนอะ ไปผ่อหนึ่งเดียวในโลกสลากย้อม ปี้น้องจาวยองตี้วัดพระธาตุหริภุญชัย เปิ้นก็จะมีในวันตี้ วันแต๊เปิ้นวันตี้ 29 นะ วันเดือน 12 ปิงปอดีเนอะ วัดพระธาตุหริภุญชัยวรมหาวิหารนะ โดยเมตตาบารมีธรรมพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูนนะฮะ พร้อมด้วยคณะสงฆ์ตึงปุตโตเป๋น 2,000 ตุ๋นปู้นเนอะ เปิ้นจะมากั๋น สลากย้อมพี่น้องชาวยองนะ หนึ่งเดียวในโลก 11 ตุลาก็สลากหลวงตี้วัดพระพุทธบาทตากผ้าตวยนะฮะ 17 นั่นก็ทำบุญสังฆทานตี้วัดพระธาตุดอยหล่อ 24 กันยาก็สลากตี้วัดหนองผาขาวเนอะ ปี้น้องหลายปิง 24 กันยา 24 กันยาเหมือนกั๋นก็สลากตี้วัดป่าอัมพวัน กลป. นะ อาจารย์รัตภพนรินทร์โท ในวันตี้ 22 กันยายนเนอะ เป๋นวันศุกร์ ก็ขอเจิญโฮมทำบุญฉลองอายุวัฒนมงคล 7 รอบ 84 พรรษา 84 ปี๋เนอะ 7 รอบ 84 ปี๋ ในเมตตาบารมีธรรมหลวงป้อท่านพระครูอินทญาณรังสี และเปิ้นจะมีก๋านฉลองสมณศักดิ์พัดยศพระครูสัญญาบัตรที่ปรึกษาเจ้าคณะอำเภอชั้นพิเศษนะ ทบ ทป จอ ชพ เปิ้นวงเล็บนะ ณ ที่วัดพุทธนิมิตร ตำบลสบเต๊ะ อำเภอจอมตองเนอะ วันตี้ 22 นะ วันตี้ 22 เนอะ ศรัทธาญาติโยมก็ไปร่วมแสดงมุทิตาจิต ไปสืบชะตาหลวง แล้วก็ไปฮับสังฆาเนี่ย ไปเปิดโฮงตานก็เจิญได้ มีวันค่ำภาคตอนบ่ายจะมีก๋านทำบุญทักษิณานุปทานตวยนะ พระสงฆ์นี่เป๋นร้อยป๋ายปู้นเนอะ ระดับพระเถระผู้ใหญ่นะ ตี้วัดพุทธนิมิตรเนอะ จอมตองนะ ไปร่วมกิ๋นร่วมตานกั๋น ใผจะไปเปิดโฮงตานก็เจิญกั๋นได้ ศรัทธาญาติโยม วันตี้ 22 กันยา อันนี้ก็อันเดียวกั๋นนะ ตุ๊ลุงเขียนไว้หลายตี้เนาะ 22 กันยาหลายตี้ แล้วก็แถมงานนึ่งนี่ ศรัทธาญาติโยมนะ ในวันตี้ 23 23 ก่อนเนาะ 23 นี่เปิ้นก็จะมีงานเนอะ ศรัทธาเนอะ งานตี้ปู้นตี้วัดอัน วัดศาลาน้ำแพร่ ตำบลน้ำแพร่นะ วันตี้ 23 เปิ้นก็จะมีงานในก๋านทำบุญ ทำบุญอันอุทิศถวายทักษิณานุปการ ทักษิณานุปทานแด่ครูบาเจ้าอินตากตปุญโญเนอะ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน ศิษย์กตัญญูเจ้าอาวาส และพร้อมด้วยคณะศรัทธาวัดศาลาทุกหอหลังคาเฮือน เปิ้นจะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายแด่ครูบาเจ้าอินตากตปุญโญ พระครูพิพิธปุญญาภิรัตน์เนอะนะ มีก๋านฟังเตสน์ฟังธรรม วันนั้นก็เปิ้นจะมีก๋านอาราธนาท่านพระอาจารย์ดนัย นันทธรรมิโก จากอำเภอดอยสะเก็ด เปิ้นจะเตสน์ตุ๊จกเนอะ เจ้าภาพนั้นก็คุณโยมนันทิ คุณโยมนิทรานะฮะ นิทรา รัจิระจรัตน์นะ ปี้แหม่ม วงเล็บปี้แหม่ม แล้วก็ คุณโยมสุดาพร จิรธีกุล ปี้กุ้ง ตี้บ้านเปิ้นก็ลำจันนะ ลำจัน พร้อมด้วยคณะศรัทธา ในวันตี้ 23 เน่อ ไปกิ๋นไปตานกั๋นนะฮะ คณะแห่ก็สลีตุ่นเฮอ เทพประสิทธิ์ ครูบอย ในวันนั้นก็ไปกิ๋นไปตานตวยกั๋น 23 เน่อ ทุกวันตี้ 23 กันยาเน่อ 23 นี่นะ ป้อบุญยง บุญเรือง ฝากประกาศมาตวยนะ แล้วก็เปิ้นจะออกเบญพระราชทาน ก๋ำหนดก๋านก็ 20 ถึง 24 เดือนธันวา ป๋ายปี๋ปู้นเน่อ ก็ยังไก๋อยู่นะ เปิ้นจะมีก๋านอาราธนาสรีระร่างอันไร้ดวงวิญญาณของต้านครูบาเจ้า อินตา กตปุญโญ นอนปราสาทเมรุไม้นกหัสดีลิงค์นะ เริ่มตั้งแต่วันตี้ 20 ก็จะมีเตศน์ธรรมกู้คืน กู้คืน ทำบุญกู้วันกู้วัน เมื่อคืนก็ฟังเตศน์จากพระครูอภิวัฒนวิกรม ในวันเปิดงานวันตี้ 20 เน่อ เมื่อคืนนะ 24 นั้นก็เป๋นวันพระราชทานเพลิงศพ จะทำบุญตึงวัน วันนึ่งก็ตุ๊เจ้าก็ครูบาอาจ๋ารย์ก็ 30 30 รวม 100 ป๋ายกั๋นเน่อ วันพระราชทานเพลิงก็วันตี้ 24 นะฮะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ ในเมตตาบารมีธรรมหลวงพ่อพระครูโชติสุวรรณสอน เปิ้นก็เอาใบนิมนต์มาหื้อตุ๊ลุงเหมือนกั๋นนะ ก็ไปกิ๋นไปตานกั๋นเน่อ ศรัทธาเน่อ แล้วแถมงานนึ่งก็ตี้ลืมบ่ได้ก็พูกนั่นแหละ ตุ๊ลุงเขาจะสังคหะ บ่ใจ้ สัตตาหะไปอะนะ ตี้ม่อนพระธาตุศรีสองเมืองเน่อ เปิ้นจะมีงานตานก๋วยสลาก มหาสลากกำแล้วอี้นะ เพราะว่าตานบุพการีนะ เมื่อเปตพลีเนาะ ทำบุญอย่างตี้ธรรมเจ้านะ จะตานก๋วยสลากกั๋นตี้ม่อนพระศรีสองเมือง ก็เจิญกั๋นเน่อ ไปกิ๋นไปตานกั๋นเน่อ ศรัทธาเน่อ เอาไปคู่ละสองก๋วย มีก๋วยก็เอาปัจจัยไป ไปปักไปหั้นนะ ปี๋นี้เป๋นว่าปี๋เริ่มแรก รายละเอียดก็หลวงปู่ดอยเนาะ ครูบาเปิ้นก็ได้อู้รายละเอียดไปเป๋นตี้เรียบร้อย ก็ไปกิ๋นไปตานกั๋นเน่อ วันตี้ 15 ก็จะไปนอนละ นี่ก็ไก๋อยู่ 15 ตุลาปู้นเน่อ งานสลาก ตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูนเน่อ เปิ้นก็จะมีงานสลากหากไม้ กิ๋นสลากกั๋นตี้วัดเสาหิน ศรีบัวบาน ในเมตตาธรรมหลวงป้อบุญส่ง โสภณจิตโต ต้านพระอาจารย์เอกพล ชุตินธโรนะ ในวันตี้ 14 15 ตุลานะฮะ อันนี้ก็เป๋นงานต่างๆ ทั่วไปเนาะ ตุ๊ลุงลืมเปิดมือถือก่อนเน่อ วันนี้ก็ศรัทธา วันพระวันศีลก็จะได้ไปลงอุโบสถกั๋นเนาะ มาครูบาอาจ๋ารย์ก็จะได้ฟังสวดปาฏิโมกข์ วันนี้คณะสงฆ์ตำบลดอยหล่อเขต 1 เขต 2 รวมตุ๊เจ้าตึงสองเขตนี่ก็ประมาณ 50 แต่ไปก็บ่เถิง เพราะว่าครูบาอาจ๋ารย์ ตุ๊ลุงเขา ตุ๊ปอเขา เปิ้นชราภาพ เปิ้นได้ไปก็มี ก็จะมีอยู่ 40 ป๋ายแก่ๆ เนี่ยนะ จะไปลงอุโบสถตี้วัดสิริมังคลาจารย์ หลายหนตางหลวงนี่นะ ในเมตตาธรรมอาจารย์ต้านพระครูธรรมธรพยวนนะ อภโยเนาะ ประทวน อภโย ครูบาอาจ๋ารย์นะ โดยเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์นะ ประธานสงฆ์ ไปฟังสวดปาฏิโมกข์เปิ้นม่วนนะ ศรัทธา โต้ เปิ้นสวดไปลุบลุลุอะ มีเกิดมีข้างเน่อ ทรงปาฏิโมกข์แต๊ๆ ไอ้เฮานี่ปุตตกุศลธรรมาก็ยังผิดอยู่นี่ อ้าว ตักตังไลน์นิดหน่อยเน่อ ศรัทธาเนาะ ก่ำลังเปิดมือถือนี่นะ ฉะนั้นวันนี้ก็เกียมเนื้อเกียมตั๋วกั๋นแล้วบ่เนาะ ไปวัดไปวา อาบน้ำฟังธรรม ใส่บาตรหยาดปกกั๋นนะ ศรัทธาเนาะ ทำบุญอุทิศไปหาญาติกาวงศาพ่องเน่อ คือฮอดมันสามเด้อ ขอหื้อสูขอหื้อขึ้นศอกลุงว่า มันวายหมดเด้อ ผิด แต่วันพูก ว่าวันใดก็ได้นะ ทำบุญ เมตตาอาจ๋ารย์วันใหม่เน่อ อาจ๋ารย์วันใหม่ เหล่ามณฑาทิพย์ ตักมาตังไลน์ ชมรมสกาย 64 คุณแม่กันดา ศรีเนตร ฟังเพลงเพราะดี ปี้อ้ายบรรจง กันทวงศ์เนาะ ฟังอยู่เน่อ น้ำดิบเน่อ เพลงเก่าม่วนดี อมตะนิรันดร์กาล ไป วันพูกก็ฟังแถม แม่พันธุ์ ทาวันนะเน่อ นะ แล้วก็แม่พันธุ์ ทาวันนะนี่เปิ้นก็อยู่ปู๊นนะกะ ป่าไม้แดง โยมกร กมล เขยกลาง อันนี้เปิ้นอยู่ดอยน้อยพัฒนา หนองหาร สันทรายนะ นิกร ชัยน้อย หนองล่องเน่อ หนองล่อง เตรียมตั๋วจะไปวัด แม่ครูเกษณีนะ ฟังอยู่ โอ้ แก่เก่า แก่เก่า ป้อหลวงสุเมธ อินตะแก้ว ฟังอยู่เน่อ นะ จากสันกำแปง ชัดเจนดี ขอบคุณป้อหลวงเน่อ แม่แดง อัมพรนะ อันนี้เปิ้นอยู่แตนดอกไม้ ไปลืมเน่อ ไปฟ้อนเน่อ ฟ้อนปู๊นตี้วัดพุทธนิมิต ป้อเล็กณรงค์ กิตติวงศ์เน่อ อันนี้ก็เจ้าภาพตลอดวัสสา ฟังอยู่นะครับ เนี่ย โยมนวลนิช ชาวชาตินะ ฟังอยู่ เดี๋ยวก็จะไปวัดแล้วนะ แม่น้องตวยเน่อ แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบาน โอ้ ไหว้สาเน่อ พระอาจารย์สมเพชร ปัญญาโน เจ้าภาพ ทักมาตังไลน์ ขอบคุณนะครับเน่อ โยมยุพิน หอมอลา ปี้น้อยจากแม่โยกเน่อ นะ ศาลากลาง ชัดเจนดี แม่ชีกันตนี สายยะ ฟังจากอินเตอร์ลาเดีย แล้วก็โยมจากโบกก้าง สันกำแปง โดยคุณแม่สิรินทิพย์ บุญเลิศ ไหว้สาตุ๊ลุง ฟังอยู่ชัดเจนจาก กทม. ท่านพระครูเจ้าอธิการวิชา สุจิณโณ เฮาเนาะ ตุ๊ปี้ชา วัดป่าตาล ก็ฟังอยู่ อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด ไหว้สานะครับ แม่ครูธัญญา จาก กศน. เชียงใหม่เน่อ เจริญพรแม่ครู ไปอยู่ก้า พระธาตุศรีสองเมืองอ่ะ พุทธิธรรมคนเดิมนะ ไหว้สานะครับเน่อ รองเจ้าคณะอำเภอลี้ คุณโยมพัฒนัน แซ่ตั้ง เพื่อวิจิตรไพศาล ร้านพัฒนันแน่ ตึงหมดตึงเสี้ยงนี่ วันนี้ไลน์มีหลายเฮ้ย นะ เอาละ ตอนนี้เปลี่ยนบรรยากาศ เหลือเวลาแถม 10 นาที จะเปิดสาย วันนี้ธรรมยาวไปหน่อยเด้อ 089 955 6506 นะ มีตังใดก็โทรกั๋นมา หื้อกำลังใจ๋ แจ้งผลก๋านฮับฟังก็ได้ วันพูกก็มาอยู่เน่อ อาจารย์พระครูอภิวัฒนวิกรม ผอ. เปิ้นบอกว่า ตุ๊ลุงแตนไปเรื่อยๆ จ๋นกว่าจะสั่งพัก วันศุกร์นะ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ต่อตำนานสะตันเจ้า ส่วนนางแม่หลวง ถ้าเกิดเป๋นไก่ ลูกยังเป๋นไข่ แมวก็มากิ๋น ตามล้างตามหาญ กั๋นเป๋นอากิ๋นอยู่สุดแผ่นดิน จักตวยไปฆ่า แม่น้อยเป๋นกวาง ออกเลาะเล็มหญ้า แม่หลวงตวยฆ่าต่อเนื่อง ส่วนว่าแม่หลวงเกิดเป๋นเสือเหลือง โดยความเข็ญเคืองจึงตวยไปฆ่า พอมาเถิงจาติองค์พระสัมมา แม่หลวงเกิดมาเป๋นคนเน่อเจ้า เป๋นยักษ์แถมต๋น กิ๋นคนต่างเข้า ต๋ามล่าเวรเก่าเน่อนาย นางลูกเศรษฐี อุ้มลูกหนีต๋าย นางอุ้มลูกไปหาพุทธเจ้า พระองค์สั่งสอนหื้อละเวรเก่า บ่ต้องตอบส่ายราวี หื้อละความชั่ว ทำแต่ความดี นางยักษิณีเลยปล่อยวางเจ้า เจ้ากำยองวันละกำเน่อเจ้า กำว่า อย่างอี้ก็มีอยู่นะเจ้า ภาษาไทยแปลว่า อย่างนี้ก็มีด้วย โอเค แม่เพ็ญว่าไปเลย ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนทุกรายก๋านตุ๊ลุงเน่อ ยินดีเน่อ สาธุ ต้าจ้าง เจริญปอน กราบไหว้สาครับหลวง โอ้ เณรลักษณ์ นิมนต์เลยครับ ครับ เดือน 12 ออกมา ก็จะได้ฟังเสียงธรรมเปตตภี เนี่ย มันจะเป๋นกำตอบของญาติโยมตี้ว่าเปิ้นจะได้ฮับก่อหา เปิ้นจะได้ฮับก่อผัว ตานเมียบ่ได้ เมียตานผัวบ่ได้ ผัวตานลูกบ่ได้ ลูกตานผัวบ่ได้เนี่ย เฮาฟังจากธรรมผูกนี้ แล้วเฮาจะเข้าใจ๋นะครับ ผลบุญกุศลในวันนี้ตี้หลวงลุงได้เตสน์ธรรม ผมก็ขอยกยื่นตานไปหาจิตวิญญาณของแม่จัน ตันสุยะ ซึ่งฌาปนกิจไปเมื่อวันจันทร์นี้เนาะ เป๋นศรัทธาบ้านผม แล้วก็ไปเถิงนายแพทย์สัม 3,000 กู้เงินตวยเน่อ ผอ. โครงการจอมตอง ก็ขอเปิ้นได้ฮับผลบุญกุศลตวยนะครับ ครับผม กราบไหว้สาหลวง ครับผม เอา ขอบคุณเณรหลักเน่อ นี่เปิ้นก็เปิ้นฟังธรรมผูกนี้เต๊อะนะ เปิ้นสาบเปิ้นแจ้งว่าหื้อพ่องอี้นะเนาะ มีในธรรมผูกนี้ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ศรีทอน หนองบัว ไชยปราการนะ ไชยปราการน่ะ โอ้ เปิ้นยังหมานฝนแล้วเลยนะ ตกดี ชุ่มเย็นดีเนาะ ยินดีเน่อ อนุโมทนา ฝนตกก็ไปวัดไปวา ก็เอาผ้า เอาจ่อง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมามีลมหายใจ ได้ไหว้พระฟังธรรม ได้ปอนกับตุ๊ลุงแต่เจ๊าแล้วเน่อเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อตุ๊ลุง โอ้ ขอบคุณหลายๆ เน่อแม่เน่อ เจ้า โอ้ สายใต้นี่นาเจ้า เปิ้นฟังกั๋นนะ ฟังกั๋น ฟังกั๋นกู้ตี้อ่ะ เจ้า กราบไหว้สาตุ๊ลุง สาธุ สาธุเจ้า แม่สุแก้วก็เป๋นตั๋วแทนเนาะ เจริญปอน กราบไหว้สาเจ้า ฟองคำ ทิพย์แก้ว ห้วยบ่อทองเจ้า แม่ฟองคำเนาะ เจ้า วันตี้ 16 บ่ได้ไปหมอนัดนะเจ้า ไปเป๋นหยังก่อเนาะ หมอนัดก็ปิ๊กมาก็ฟังเปิ้นสวด เจ้า อาจ๋ารย์สมเพชรเปิ้นนี่ก็จะไปอยู่เนาะ หลวงพ่อมานิตก็ไป เจริญปอน ไหว้สาเจ้า โอ้ยน้อง นะ เอา 089 955 6506 เดี๋ยวๆ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เสาวลักษณ์เจ้า อ๋อ แม่เสาวลักษณ์เนาะ เจ้า จากแม่ทะลบ ไชยปราการนะ เจ้า ฟังตุ๊ลุงอยู่เจ้า โอ้ ดีก่ะ ไหว้สาเจ้าตุ๊ลุง ฝนตกก้าตำบลอะ เจ้า ฝนตกหนักขนาดเจ้าตุ๊ลุง ดีก่ะ ตอนนี้ก็ ไฟดับ เจ้า เจ้า อันนี้ก็ตกสุยๆ กำนึ่งเจ้านะ เมื่อคืนนี่ก็ตกมากำ เจริญปอน ตกบ่หลาย ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่น้อยเนาะ ฟัง แม่น้อยเจ้า ฟัง ดุดี ตนกูองค์อะเจ้า บ้านไร่ เตรียมตั๋วจะไปวัดแล้วนะ แต่กะ เจ้า ยังลุกนี่นะ เดี๋ยวก่อน เดี๋ยวสักกำจะลุกละ เจ้า ยินดีเน่อ ฝนตกเอาตุ๊ลุง ตกหน่อยเดียว สุยๆ บ่ตกแล้ว มันนิ่มตกอะเจ้า ฟังบุญญาวาสเนาะ เจ้า ฟังบุญญาวาส ชัดเจนดีลุง 089 เจริญปอน นมัสการเจ้า ยายพร ร่องวัวแดง ชัดเจนดีเนาะ เจ้า ดีอะ ยินดีเน่อ ไปวัดเน่อ วันนี้นะ วันศีลอยู่ใก้ก๋ำแปงหั้น เจริญปอน ไหว้สาตุ๊ลุง อ๋อ ชัดเจนดีครับ วันนั้นประเสริฐเนาะ เทศน์กลางวันดีเนาะ แล้วก็ดีครับ คนเฒ่าเทศน์ธรรมกุ๊กกุ๊กมะมะ ครับ ครับ ยังไงเป็นดีนะครับ ผมว่านะครับ เอาฟังเข้าใจดีกัน ขอเข้าใจครับ ได้สั่งสอนไปครับเนาะ ยินดีครับ ปอนานน่ะเนอะ ครับ ก๋ำลังใจ๋ตุ๊ลุงครับ ขอหื้อตุ๊ลุงได้อยู่เย็นเป๋นสุข โอ้ ลูกใต้กับลูกหลานไปครับเนอะ อย่าได้เจ็บอย่าได้แก่ครับ สวัสดีครับ แต่ว่าก็ต้านอาจ๋ารย์อนาลัย อนาลโย เปิ้นก็เตศน์เป๋นภาษายองนะ ตะกี้สายน่าจะ สายมันหลุดไป เจริญปอน อ้าว เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ นี่แม่สุทัศน์อะ เจ้า แม่สุทัศน์ แม่สุทัศน์ ดีมูลเนาะ แสนพรหมเนาะ แสนพรหม ทุ่งปี้ เจริญปอน โอ้ กราบไหว้สาจิ้มกำเดียวติดได้บุญแต๊ หลวงพ่อมานิต ขอบคุณเนอะ ถึงหันครัวไปวัดที่มาแว่วัดหอมบุญนะ โอ้ วัดเปิ้นงาม โอ้ เยี่ยมมาดำ ฮะ วัดเปิ้นงามเถาะ คนอยู่วัดก็งาม เจ้าบ้านก็งาม วัดก็ต้องงามเลยค่ะ โอ้ย ใจ๋ต้องงามไปเลย ถ้าได้ฟังธรรมนี่นะ เปรตผีนี่นะเนาะ ขอบคุณ เอาตักอย่างเงี้ยก็บอกกันเดี๋ยว ก็คือคนอื่นเปิ้น ผมจิ้มคนเดียวก็ เถิงถ้ำนั้น อาจ๋ารย์ชัยวัฒน์ละดอยกิ่งบริบูรณ์แต๊ๆ โอ้ เดี๋ยวไปปะกั๋นปู๊นเน่อ ดอยนางแก้วเน่อ ได้เพิ่มบารมีในวัดนี่ละ ครอบครัวที่วัดก็มา ตุ๊ลุงยองก็มา สาธุ สาธุ ไหว้สา ไหว้สา จ้วยกั๋นแป๋งวัด วัดเปิ้นงามแต๊ๆ วัดหลวงพ่อมานิตนี่นะ เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ อันนี้ปี้น้องสมณะเนาะ แม่บัวลม เจ้า อันฟังอยู่ เดือน 12 มันจะออกลูกแล้วเนาะ นั่นกะ เจ้าที่เอิ้นใจ๋ ถ้าใผอันนี้ก็ เดือน 12 ตึงเดินตามได้ตลอดเนาะ เจ้า แล้วก็อันตี้บ้านดีจะธรรมสัญจรมีวันนี้เจ้า โอ้ ดีก่ะ ดีก่ะ ธรรมสัญจรตี้วัดหนองสมณะเนาะ เจ้า ธาดานะ หนองสมณะธาดา ธาดาไปนะ เจ้า คนหลายเน่อ หั้นน่ะเนาะ เจ้า เจ้า นายอำเภอมาทำบุญตวยวันเนี้ย โอ้ ธนพลน่ะเนาะ นายอำเภอป่าซาง เจ้า นายอำเภอเปิ้นหนุ่มหมู่นี้หล่อด้วย ยินดีเน่อ เจ้า เจ้า ไหว้สาเจ้า เอาแถมสายนึ่งเน่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังตั้งแต่ตี 3 แล้วเจ้า อ๋อ แม่ครัว เจ้า ฟังกั๋น ก๋ำลังเตรียมตั๋วจะไปวัดนะคะ ยินดีเน่อ เจ้า ฟังอยู่เจ้า บุญฮักษา สาธุ โอ้ อินดูเปิ้น อินดูเปิ้น เจริญปอน ไหว้สาเจ้า นี่ตังใด เจ้า อยู่ลุงเน่อ ฟังตลอด ละมันอั้นเปิ้นน่ะ แม่หยังก่อ แม่ประมวลลุงเน่อเจ้า แม่ประมวลเนี่ย เจ้า อยู่อันลุงเน่อเจ้า อยู่ลุงเน่อเนาะ เจ้า ฟังตลอดอะ ตั้งตันเปิ้นอย่างเมื่อคืนนี่ก็ ตู้หยังก็เปิ้นเทศน์แบบตันเปิ้น ตุ๊ลุงดอยอะ ตุ๊ลุงดอย เจ้า เจ้า โอ้ เป๋นคติสอนใจ๋เนาะ นั่นก่ะ เจ้า ไหว้สาเจ้า โอ้ ขอบคุณนะแม่เน่อ อ้อ เจ้า เอาละ จบเวลาตุ๊ลุงเฮปอดี ก็ขอขอบคุณเน่อ ทุกเสียงทุกสาย หลุดไปพ่อง อันนี้ก็ยายน้อยกาดนัดเน่อ เปิ้นก็มาเล่าข่าวเรื่องกิ๋นสลากนะ แม่น้อยแม่หลวง แม่เพ็ญขาวเตี้ยเน่อ แล้วก็สามเณรเอาหลักปัญโญนันท์เน่อ เปิ้นก็อุทิศบุญกุศลไปหาแม่จัน ตันสุยะตวย และ ผอ. โรงพยาบาลจอมทองตวยเน่อ ขอบุญนำบุญนี้ไปฮอดไปเถิงเน่อ แล้วก็แม่ศรีทร หนองบัวไชยปราการตวย แม่สุแก้ว ศรีลาภรณ์ แม่ฟองคำ ติ๊บแก้ว ลายปอทองตวย แม่เสาวลักษณ์ แม่ทะลบนี่ อันนี้เปิ้นอยู่ไชยปราการ แม่น้อยอุดุดี บ้านไร่นาน้อย เมืองน่าน ลำปางเนาะ ยายพร ร้องวัวแดง ป้อหนานประเสริฐ จังหวัดน่านตวย แม่สุทัศน์ ดี มูลแสน พรหม ทุ่งปี้ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮ้อมบุญเน่อ ป่าไม้แดง วัดเปิ้นงามแต๊ๆ แม่บัวลม มาปินตา จากหนองสมณะธาดา วันนี้เปิ้นมีธรรมสัญจรตวยเน่อ ปี้น้องตำบลนครเจดีย์ เขต 1 เขต 2 ปากั๋นไปฟังเตสน์ฟังธรรมเน่อ วันนี้นะ ตี้วัดหนองสมณะธาดา โดยเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูวิรุณสุตตการเน่อ เจ้าคณะตำบล แม่ครูฟองจันทร์ เขียวหน่อเมือง และก็คุณแม่ประมวลจากลวงเหนือ แน่ ปี้น้องลื้อ ไตลื้อเฮานะ ฟังกั๋นแล้วเนาะ ขอบคุณกู้เสียงกู้สายเน่อ วันพูกมาใหม่ ไปบ่าเต้าบ่าแตน วันพูกก็โทรมาแถม วันพูกตุ๊ลุงก็มาปกติอยู่เน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง